नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी नामिने नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे जय श्री कृष्णा चैतन्य प्रभो नित्यानंद श्री अद्वैत गदाधर श्रीवासदि गौरभक्तवृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे अध्यायं 9 परमगुह्य ज्ञानं राजगुह्य योगम् श्री भगवान् उवाच इदं तु ते गुह्यतमं प्रवक्ष्यामि अनसूयवे ज्ञानं विज्ञान सहितं यज्ञात्वा मोक्षसे अशुभात्। సో భగవంతుడు చెప్తుండేది, అర్జున నువ్వు నా గురించి ఎప్పుడు కూడా అనసూయగా ఉంటావు. మనకి ఒక రోగము ఈ భౌతిక బంధనంలో అసూయ. ఒక వ్యక్తి మనకిన్నా ఎక్కువగా కొంచెం డబ్బులు ఉంటే, మనకిన్నా ఎక్కువగా కొంచెం జ్ఞానం ఉంటే మనకి అసూయ స్వభావం ఉంది. సో భగవంతుడు చెప్తుండేది అర్జునుడికి, నీకు ఈ స్వభావం లేదు, నువ్వు అనసూయుడు, దానికే నీకు ఈ ఇంత ఎక్కువ జ్ఞానం చెప్తున్నాను అని భగవంతుడు చెప్తున్నారు. రాజవిద్యా రాజగుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్ష అవగమం ధర్మ్యం సుఖం కర్తుం అవ్యయం. సో భగవంతుడు ఈ అధ్యాయంలో చెప్తుండే జ్ఞానము ఇంకా ఎక్కువైన జ్ఞానం అంటే ఈ 7వ నుంచి స్టార్ట్ చేస్తూ భగవంతుడు తన భక్తి తన నిజమైన దివ్య స్థానం మనకు చెప్తున్నారు. 7వ అధ్యాయంలో వాళ్ళు ఎంత భౌతికమైనది అంత వాడ శక్తి అని చెప్పారు భగవంతుడు. మన జీవాత్మలంతా భగవంతుడి శక్తి అని చెప్పాడు భగవంతుడు. అంత దివ్య వ్యక్తి అని భగవంతుడు చెప్తున్నారు. అక్కడి నుంచి 9వ అధ్యాయంలో ఇంకా ఎక్కువగా తన జ్ఞానం భగవంతుడు ఇస్తారు. ఎలాగ భగవంతుడు దేవదేవుడు అని మళ్ళీ ఎక్కువగా చెప్తారు. ఆ భగవంతునికి మేము అనుబంధం పొందే మార్గము కూడా భక్తి లేక మనము భగవంతుని అవగాహన చేసుకునే కాదు. దానికి భగవంతుడు చెప్పేది ఇది రాజవిద్య. ఈ భక్తి చేసే కార్యాలు ఇది రాజవిద్య. అన్ని విద్యాల్లో ఇది ఉండేది. ఎంతతో మేము నేర్చుకుంటున్నాం ఇంత స్కూల్ కాలేజ్లా. పోతే ఈ భక్తి ఎలా భగవంతుని చేయాలి అనేది ఇది రాజవిద్య. ఇదే పెద్ద జ్ఞానం, పెద్ద విద్య అని భగవంతుడు చెప్తున్నారు ఇక్కడ. సో ఇదే మాటని భక్త ప్రహ్లాదుడు కూడా భాగవతంలో చెప్తారు. ఈ నవవిధ భక్తి ఏముంది, భగవంతుని గురించి వినేది, భగవంతుని జపం నామ జపం చేసేది, భగవంతుల స్మరణ చేసేది, భగవంతుల పాదాలు సేవ చేసేది, భగవంతుల పూజ చేసేది. ఎంత నవవిధ భక్తిలో ఇది అన్ని దానికిన ఉత్తమమైన జ్ఞానం అని వాళ్ళు కూడా అక్కడ చెప్తారు. సో భగవంతుడు చెప్తున్నారు ఇది రాజవిద్య. సో ఈ రాజవిద్య రాజగుహ్యం. ఈ గుహ్యమైన జ్ఞానము మేము ఆత్మ పరమాత్ముడు ఉన్నారు, అంత్యంగా భగవాన్ శ్రీకృష్ణుడు విష్ణు వీళ్ళు ఆదిమూలుడు అని అవగమనం చేసుకుని ఇది గుహ్యమైన జ్ఞానం, రాజగుహ్యం. ఇది భగవంతుడు పవిత్రుడు. మనము భగవంతుడు భక్తి చేస్తా మేము కూడా పవిత్రులు అవుతాం. ఈ భక్తి మార్గంలో మేము పవిత్రం అవుతాం. సో ఈ పవిత్రమైన ఇది అని చెప్తున్నారు. ప్రత్యక్షం అవగమం ధర్మ్యం. మేము భగవంతుడు చెప్పే ఒక నిర్దేశం మేము ఫాలో చేస్తే, మనము ఆ భక్తి కార్యాలు చేస్తే ఈ అంత అవగాహన సంపూర్ణంగా మనకు అవుతుంది, మనకి ప్రత్యక్షంగా అవుతుంది. ఇప్పుడు మేము ఎక్స్పెరిమెంట్ చేస్తాము ల్యాబొరేటరీలో. అలాగే ఈ భగవంతుడు భక్తి చేస్తా మనకి భగవంతుడి పైన నమ్మకం వస్తుంది. ఒక రోజు భగవంతుడు కనిపిస్తారు మనకి. ఇది థియరీ కాదు, ఇది ఏమో ఎవరో చెప్పారు, ఎవరో ఇట్లా భగవంతుడు ఇలాగ ఉన్నాడు భగవంతుడు అని కల్పన, ఇవంతా కాదు. యావది కల్పనకి అంతంత పెద్ద ఋషి మునిలు, వేదవ్యాసులు, మహర్షులు, వాళ్ళకి ఏమి స్వార్థం లేదు. మనకేమైనా ఒక వంచన మోసం చెప్పేది, మీరు ఇలాగా భగవంతుని నామం చెప్పండి, భగవంతులను ఒకరు వ్యక్తి ఉన్నారు, వాడి రూపం ఇలాగ ఉంది అంత వాళ్ళు రాశారు. వాళ్ళంతా అంతంత పుస్తకాలు అంతా. వాళ్ళ తర్వాత శంకరాచార్యులు, రామానుజాచార్యులు, మధ్వాచార్యులు, పెద్ద ఆచార్యులు అంతా వచ్చారు. వాళ్ళంతా కూడా మనకి ఇది లేదు, ఇవంతా కల్పన అని ఎవరు చెప్పలే. వాళ్ళంతా చెప్పారు భగవంతుడు ఉన్నాడు, వాళ్ళు శ్రీకృష్ణ విష్ణు అని. శంకరాచార్యులు కూడా వాళ్ళు అద్వైత తత్వం చెప్పేది కొంత డిఫరెంట్ టీచింగ్ అవుతుంది. వాళ్ళు చెప్తారు నారాయణ పరో అవ్యక్త. నారాయణుడు అన్ని అవ్యక్తం, ఈ బ్రహ్మజ్యోతికింత అది అతీతం అని చెప్తారు. దేవకీ పుత్ర కృష్ణ, వాళ్ళు ఈ రోజు దేవకీ పుత్రుడు కృష్ణుగా పుట్టారు అని చెప్తారు. సో వాళ్ళు కూడా ఈ అద్వైత తత్వాన్ని కొంచెం డిఫరెంట్ చెప్తేనో వాళ్ళు కూడా భగవంతుని స్వీకరించారు. యాక్చువల్ చెప్తారు వాళ్ళు కూడా నిజంగా భక్తులే. అయితే ఆ సమయానికి అద్వైత తత్వం వాళ్ళు ప్రతిపాదించే వల్ల అయిండే, ఆ బౌద్ధ తత్వాన్ని వాళ్ళు అవతల రిజెక్ట్ చేయాలండి. దానికి వాళ్ళు ఒక మిడ్వే, ఈ మన భౌతిక తత్వం మళ్ళీ వేదిక తత్వంకి మధ్యగా ఒక అద్వైత జ్ఞానాన్ని ఇచ్చారు వాళ్ళు. లేకుంటే అంత పెద్ద ఆచార్యులు కూడా ఇదేమి వేదాలు చెప్పారు, ఈ వేదవ్యాసం ఏం చెప్తున్నారు, ఈ భగవద్గీత ఏం చెప్తున్నారు, అందరూ కూడా అంగీకరించారు. సో అంత పెద్ద అథారిటీస్ వీళ్ళు. ఇప్పుడు ఒక మెడికల్ నాలెడ్జ్ పెట్టుకోవాలంటే ఎంతెంతో డాక్టర్స్, సైంటిస్ట్ ఉంటారు. వాళ్ళంతా ఒకటే చెప్తా ఉంటే
మనం దాన్ని ఒప్పాలి. మనకి అవగాహన కాకుండా ఉండొచ్చు. అయితే వీళ్ళంతా చెప్పారు కదా. సో ఇప్పుడు అంతా మన దేశము ఇది ఎవరు అంటే మార్గదర్శనం ఇచ్చింది వీళ్ళంతా పెద్ద పెద్ద ఆచార్యులు. వాళ్ళ వైయక్తిక జీవనం చూస్తే మనము డెఫినెట్లీ వీళ్ళు సాధారణ వ్యక్తులు కాదు, మామూలు వ్యక్తులు కాదని అవగాహన అవుతుంది. ఒక్కొక్కరు శంకరాచార్య, రామానుజాచార్య, మధ్వాచార్య అందరూ చూడండి వాళ్ళ లైఫ్ చూడండి వాళ్ళు. సో మనకి ఇప్పుడు ఏమంటే అవి ఆ లైఫ్ మనకి లేవు, వాళ్ళతో చదవలేము మనము. ఇంకా ఎవరో చిన్న చిన్న జననాయకులు వీళ్ళ గురించి మేము శాలా కాలేజీలో వింటున్నాము. వీళ్ళు విని మనము వీళ్ళ ఆచార్యులు అలాగేమో అనుకుంటున్నాము. లేదు, వీళ్ళు అలా కాదు. వీళ్ళు ఆత్మవత్ మన్యతే జగత్ అని చెప్తారు. ఒక రోగం ఏమంటే నేను ఒక రకంగా ఉంటే నేను అనుకుంటానంటే వేరే వాళ్ళు అదే రకంగా ఉన్నారు అనుకుంటాను. సో ఇలా కాదు, వీళ్ళంతా భగవంతుల శుద్ధ భక్తులు, ఆచార్యులు, ప్రతినిధులు. వీళ్ళంతా కూడా ఈ భగవద్గీతని అంగీకరించారు. వాళ్ళంతా స్వీకరించారు ఈ జ్ఞానంని. భగవంతుడు దేవదేవుడు, మనకి భగవంతునికి ఒక నిత్య అనుబంధం ఉంది అని వాళ్ళంతా చెప్పారు. మేము దీన్ని అలాగా స్వీకరించాలి. సో అది అంతేకాదు, వాళ్ళు చెప్పే నియమాలు మేము పాటించితే, వాళ్ళు చెప్పేది భగవద్ నామం చెప్పండి అని, మళ్ళీ ఈ భగవద్గీత వినండి అని, ఇలాగే మేము ఈ భక్తి సేవను చేస్తూ చేస్తూ ప్రత్యక్షంగా మనకి అవగాహన అవుతుంది. ఇది మనకి లైఫ్ లా సంపూర్ణంగా ఇది థియరీగానే ఉంటుంది అని కాదు. ఇది భగవంతుడు ఉన్నాడా, ఇది సందేహము, ఇది భగవంతుడు శ్రీకృష్ణుడా లేదా ఇంకొకరా, ఇదంతా సంశయాలు, ఇది ఇలాగే ఉంటుంది అని కాదు, అంత పోతుంది. ఈ భక్తిలా నవ స్థాయిలు ఉంది చెప్తారు. మొదటగా శ్రద్ధ, తర్వాత సాధు సంఘ, ఆమెక భజన క్రియ, ఆమెక అనర్థ నివృత్తి, నిష్ఠ, రుచి, ఆసక్తి, భావ, ప్రేమ. ప్రేమ స్టేజ్ లా భగవంతుడు మనకి కళ్ళ అట్లా నేరంగా కనిపిస్తాడు. అది ఈ ఆచార్యులంతా ఆ స్థితిలో ఉన్నోళ్ళు వీళ్ళంతా మనకి చెప్తున్నారు వీళ్ళు. సో మనము కూడా వాళ్ళని ఫాలో చేస్తే మేము కూడా స్టేజ్ ఒక రోజు రీచ్ అవుతాము, మళ్ళీ భగవంతుని చూడవచ్చు మనం. సో ఇది ప్రత్యక్షం అవగమం. ఈ భగవంతుని నామం జపించేసే ద్వారా మనకు ఎంత త్వరనే మేము దేహం కాదు ఆత్మము అని మనకి ఒక ఇది డెఫినెట్ గా మనకి అనుభవం అవుతుంది. మేము దేహం కాదు, మేము ఆత్మ అని మనకు తెలుస్తుంది. సో ప్రత్యక్షంగా తెలుస్తుంది. ఈ భక్తి మార్గంలో త్వరనే తెలుస్తుంది. ఈ వేరే మార్గాలంటే ఈ అంత జ్ఞానం సంపాదించాలి, లేకపోతే యోగాభ్యాసం చేయాలి, ఎంతో సంవత్సరాలు కావాలి ఇంత అవగాహన అవ్వేదానికి. నేను దేహం కాదు, నేను ఆత్మ అని. అయితే భక్తి చేసినప్పుడు అది త్వరనే అవగాహన అవుతుంది. తర్వాత భగవంతుని సేవల ఒక దివ్య ఆనందం కూడా మనకి అనుభవం అవుతుంది. ఇక చెప్తుండేది సుసుఖం ఎవరికి ఇది చేసే కాదు. ఇది ఈ భగవంతుడు నా సేవల భగవంతుడి నామం చెప్తాం, మనం జపం చేసేది, లేకుంటే అందరూ చేరి భజన చేసేది, మ్యూజిక్. ఇప్పుడు మేము వింటున్నాం, మన ఆరతి జరుగుతున్నప్పుడు అందరూ భక్తులు చేస్తున్నారు. సో ఇది అంత బాగుంటుంది వినేది, ఈ మ్యూజిక్, భగవంతుడి భజన. అక్కడ చేస్తా భగవంతుడి ముందు మేము నర్తనం చేయవచ్చు. మేమేమో ఇక్కడ అక్కడ ఈ చలన చిత్రాలు దీనికి నర్తనం చేసే మొదట మేము భగవంతుడి నామం చెప్తూ మేము నర్తనం చేయవచ్చు. సో ఇది భక్తి కార్యాలు అనేది అంత ఆనందమైన కార్యాలు. ప్రత్యక్షం అవగమం ధర్మం సుసుఖం కర్తం అవ్యయం. ఇది ఏమి సుసుఖం అవ్యయం అంటే ఇది ఎప్పుడు కూడా నాశనం కాకుండా ఇది కార్యాలు ఇవంతా. అశ్రద్ధాన పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసార వర్త్మని. అయితే దీనికి కొంత నమ్మకం అని కావాలి. కొంత మనకి ఈ భగవంతుడు భక్తి చేసేటప్పుడు నమ్మకం లేకుంటే మనం దీంట్లో ముందు పోయే కావు. కొంత ఇనిషియలీ కావాలి. తర్వాత అది ఆ శ్రద్ధ ఉండేది, మనము శుద్ధి అయితే నిష్ఠా స్టేజ్ వస్తుంది. శ్రద్ధ తర్వాత సాధు సంఘ, భజన క్రియ, అంటే ఇంత నియమాలు పాటించితే అనర్థ నివృత్తి, మనలోగా ఉండే కామ, క్రోధ, లోభ, అసూయ, మత్సరత ఇవంతా పోయినప్పుడు నిష్ఠ, స్థిరంగా భగవంతుడి పైన నమ్మకం వస్తుంది. అప్పుడు మళ్ళీ మనకి సందేహం లేదు. సో అక్కడ వెళ్ళేదానికి మనము కొంత యత్నం చేయాలి, కొంత సాధన చేయాలి. లేకుంటే ఖాళీ మేము సందేహంలోనే ఉంటే మన సందేహంలోనే ఉండిపోతాము. సో మేము ఈ భక్తి కార్యాలని మేము స్వీకరించాలి. అత శ్రీకృష్ణ నామాది నభవేద్ గ్రాహ్యం ఇంద్రియే సేవోన్ముఖే జీవాదో స్వయమేవ స్ఫురత్యద. చెప్తారు భగవంతుడు శ్రీకృష్ణుడు నామము, రూపము, లీలలో, గుణలో మన ఇంద్రియాల నుంచి గోచరం అవుదంటాయి. అయితే ఎలాగ గోచరం అవుతుంది? వాడు భక్తి చేయాలంట. ఆ భక్తి సేవ ఎలా చేయాలి? సేవోన్ముఖే జివ్వాదో, భగవంతుడి సేవని మనము జివ్వ నాలుగు స్టార్ట్ చేయాలంట. సో నాలుగుకి రెండు పనులు ఉంది. ఒకటి, మేము ఏమైనా మాట్లాడుతుంటాం, మనం ఈ మాట్లాడేది మనము భగవంతుని నామమే చెప్పాలంట, లేకుంటే భగవంతుని గురించే చెప్పాలంట. అది 4 కార్య. ఈ 4 దానికి దీని ద్వారా భగవంతుని సేవ జరుగుతుంది. ఇంకొకటి, ఈ 4 ఏం చేస్తుంది? ఇది టంగో, జివ్వ
ఒక ఎప్పుడు కూడా ఇది తినాలి, అది తినాలి, ఆహారం ఇది, అది అని పల్లటం. దీన్ని ఆహారంని భగవంతునికి అర్పించే ఒక ఆ ప్రసాదమే స్వీకరించాలి. సో ఈ 2 కార్యాలు మనం చేస్తే, ఈ 4 ఇంచి సేవ చురుకు చేస్తే భగవంతుడిది అన్ని అవగతం అవుతుంది అని పద్మపురాణంలో చెప్పారు. ఓ శత్రుంజయుడా, ఈ భక్తియుక్త సేవయందు శ్రద్ధ లేని వారు నన్ను పొందలేరు. కనుక వారు ఈ భౌతిక జగమునందలి జనన మరణ మార్గమునకి తిరిగి వత్తురు. తర్వాత భగవంతుడు తన దివ్య స్థానం చెప్తా, మయా తతమిదం సర్వం జగద్ అవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని నచాహం తేషు అవస్థితః. సమస్త జగత్తు అవ్యక్త రూపమున నాచే ఆవరింపబడి ఉన్నది. జీవులన్నీ నాయందు ఉన్నవి, కానీ నేను వాని యందు లేను. సో భగవంతుడు చెప్తే ఇది అచింత్య భేద అభేద తత్వ అని చెప్తారు. కొంత సమయం అద్వైత ద్వైత అని 2 విషయాలు వింటాం. అద్వైత అంటే చెప్పేది ఆత్మ పరమాత్మ వేరేవి కాదు, ఒకటే అని చెప్పేది. ద్వైత అంటే 2 కూడా వేరే అని. యాక్చువల్లీ ఒకటే అంటే మేము గుణాత్మకంగా ఒకటే. మనము భగవంతుడు ఏమో ఉన్నారో మనము కూడా ఆ అంశాలు ఉన్నాయి మనకు కూడా. ఎలాగ ఒక ఆ ఆ సముద్రంలో ఆ నీళ్లు ఉండేది అంత ఒక డ్రాప్కిను అంతా ఉంది. అంత ఉప్పు అంశము అన్ని కూడా ఉంది. అయితే ప్రమాణంలో డిఫరెంట్ ఉంది. అద్వైతం అంటే గుణాత్మకంగా ఒకటి, ప్రమాణంగా డిఫరెంట్, అది ద్వైతం. సో అది 2 చేరి ఈ శ్లోకాలు చెప్పేది భగవంతుడు, నేను మయా తతమిదం సర్వం, నన్నించినే సంపూర్ణ విశ్వము ఆవరించి పడింది. అది భగవంతుడు ఒక స్వీయ అంశమైన పరమాత్మ. సో పరమాత్మ స్వరూపంలో భగవంతుడు ఒక్కొక్క అణులను ఉన్నాడు, 1 ఆటంలను ఉన్నాడు. ఒక్కొక్క ఆత్ముడి దగ్గర పరమాత్మ స్వరూపంలో ఉన్నాడు. సో అది భగవంతుడు ప్రవేశించి అవుతేను కూడా భగవంతుడు చెప్తున్నారు, అన్ని కూడా నాలోగానే ఉంది, మత్స్థాని సర్వభూతాన్ని. అయితే నచాహం తేషు అవస్థ, నేను దాంట్లోగా లేదు అంటే భగవంతుడు తన మూల స్వరూపంగా సచిదానంద స్వరూపంగా భగవాన్ అని చెప్తాము. భగవాన్ కృష్ణ, రామ, నరసింహరా అనే అనంత రూపాల్లో భగవంతుడు వాడు తన దివ్య ధామాల్లో, దివ్య లోకాల, వైకుంఠ ప్రపంచాల్లో నిత్య లీల జరుగుతుంటుంది. ఆ రూపము భిన్నముగా ఉంది. ఈ జగత్తులో మనకి భగవంతుడు పరమాత్మ రూపంలో ఉన్నారు. అయితే వాడు భగవాన్ రూపంగా షడైశ్వర్య పూర్ణుడయ్యే వాడు ఒక వ్యక్తిగా తన భక్తుల దగ్గర నిత్య లీలలో వైకుంఠ లోకం చేస్తున్నాడు. సో దానికి భగవంతుడు చెప్పేది, నేను ఒకటి ప్రవేశించాను, నా ఒక స్వీయ అంశ పరమాత్మనే ప్రవేశించాను. అవుతాను కూడా నేను దీన్ని బయట వైకుంఠ లోకంలో అతీతంగా ఉన్నాను అని. సో ఇది 2 కూడా భేద అభేద అని చెప్తారు. అచింత్య భేద అభేద, భగవంతుడి శక్తి అచింత్యమైనది అంటే ఎప్పుడు కూడా మాకు సంపూర్ణంగా అవగాహన కాదు. ప్రతి ఒక్క విషయం మీరు అంతిమంగా పోతే అది అచింత్యమే. ఏ సృష్టిను ఏ విషయం చూస్తేనో ఎలాగ ఇది జరుగుతుంది, ఇవంతా ఇది కొంత చిన్న పోతే ఆటమ్, ప్రోటాన్, న్యూట్రాన్, ఎలక్ట్రాన్ పోతారు. అయితే ఆ దాంట్లో చెప్తారు సంపూర్ణ అవగాహన కాదు, ఇది ఎలాగ ఇవంతా అస్తిత్వంలో ఉంది చెప్తారు. దాంట్లో కూడా ఎక్కువగా ఎంప్టీ స్పేస్ ఉంది అని చెప్తారు. 99% డార్క్ ఎనర్జీ అని చెప్తారు వాళ్ళు. ఇది ఏమి అని వాళ్ళకి ఎవరు అవుతారు. మీరు విషయం పోతేనో ఇది భగవంతునిది శక్తిలో అచింత్యంగా ఉంటుంది. భగవంతుడు ఒక అచింత్య భగవంతుడు అచింత్య స్వరూపుడు. తర్వాత వాడి శక్తి కూడా అచింత్యమైనది. సో మనకి సంపూర్ణంగా అవగాహన కాదు ఇది నిజంగా చూస్తే. భగవంతుడి మనకి ఎంత తెలిపిస్తాడో అంత మనకి అవగాహన అవుతుంది, అంతే. అదని ఎక్కువగా మనకి సంపూర్ణంగా భగవంతునికి ఎప్పుడు కూడా మేము అవగాహన కావు మనకి. సో దానికి ఇక్కడ చెప్పేది భగవంతుడు ఈ చిత్ర చూపిస్తుండేది. ఒక రోజు యశోదమ్మాయికి కంప్లైంట్ వస్తుంది. అంతా బలరాముడు అంతా వీళ్ళ గోబాలకులు చెప్తారు కృష్ణుడు మన్ను తిన్నారు అని. సో అప్పుడు కృష్ణుడు గారు లేదు నేనేం తినలే, వీళ్ళందరూ నాకు ఈ రోజు వాళ్ళంతా చేరి నా విరోధంగా నీ కంప్లైంట్ చేస్తున్నారు అని చెప్తారు. అయింది, నీ మూతి తీ, నేను చూడాలి అని చెప్పినప్పుడు భగవంతుడు ఆ మూతి తీసినప్పుడు ఆ లోగా యశోదమ్మాయి కనిపించే అంత లోకాలు భగవంతుడి లోగానే ఉంది. సో వాళ్ళు చూసినప్పుడు వాళ్ళకి ఇదేమి చూస్తున్నాను నేను, ఇది అంత లోకాలు చూస్తున్నాను, అంత దేవతలు చూస్తున్నాను, మళ్ళీ నేనే ఈ కృష్ణుడిని పాపగా పెట్టుకొని ఉండే అది కనిపిస్తుంది నాకు అని వాళ్ళకి ఒక ఇదవుతుంది. సో నా మటుకు వాళ్ళు భగవంతుడిని ప్రార్థన చేసే స్టార్ట్ చేస్తారు. నేను భగవంతుడు భ్రాంతి శక్తి ఇచ్చి ఈ నంద మహారాజుడిని నేను నా భరతుడు అనుకుంటున్నాను అని వాళ్ళు భగవంతుడికి ప్రార్థన స్టార్ట్ చేస్తారు. తర్వాత ఇమ్మీడియట్లీ భగవంతుడు తన యోగమాయ శక్తిలా వాళ్ళని కవర్ చేపించి మళ్ళీ నువ్వు మూతి క్లోజ్ చేయి, మళ్ళీ ఇంకొక సమయం మన్ను తినొద్దు నువ్వు అని వాళ్ళు చెప్పి వాళ్ళు భగవంతుడికి వాళ్ళకు ఉండే నిత్య సంబంధము ఒక తల్లికి పాపకి ఉండే దీంట్లో వాళ్ళు ఇది మర్చిపోతారు. అంటే భగవంతుడు అంత
గొప్ప భక్తులకి తన భక్తి సేవ చేసేది అలాగా ఒక అవకాశం ఇచ్చేది. ఒక తల్లిగా వాళ్ళు సేవ చేసేది, ఇంకొకరు తండ్రిగా సేవ చేసేది, ఇంకొకరు వాళ్ళ స్నేహితుడిగా సేవ చేసేది. సో భగవంతుడు దీన్ని అలో చేస్తారు. లేకుంటే భగవంతుడు ప్రతి ఒక్కర దేవదేవుడు, వాళ్ళే ఆది దేవుడు. అవుతేనే భగవంతుడు ఆనందాన్ని అనుభవించేదానికి తన భక్తుల్ని ఒకరు తండ్రి అవుతారు, ఒకరు తల్లి అవుతారు, ఇంకొకరు ఇదవుతారు. సో దీని తర్వాత భగవంతుడు చెప్పేది నేను ఇలాగ ప్రవేశించింటేనో నేను భిన్నంగా ఉన్నాను. నచ మత్స్థాని భూతాని పశ్యమే యోగమైశ్వరం భూతభృన్ నచ భూతస్థో మమాత్మ భూత భావన. అయినను సృష్టించబడిన సమస్తము నాయందు స్థితిని కలిగి ఉండును. అచింత్యమైన నా యోగ వైభవమును గాంచుచు నేను సర్వజీవులను పోషించువాడును మరియు సర్వత్రా వసించు వాడు నైనున్నను. సర్వ సృష్టికి కారణుడై ఉందున ఈ దృశ్య మాన జగత్తు నందలి భాగము కాను. భగవంతుడు చెప్తుండేది నేను ఇక్కడ ప్రతి దీంట్లో ఉంటేనే నేను భిన్నంగా ఉన్నాను. మళ్ళీ తిరగాది నచమత్స్థాని భూతాని పశ్చిమే యోగమైశ్వరం. సో కొంత సమయం వ్యక్తులు చెప్పేది భగవంతుడు అన్నిలోగా ఉన్నాడు, సో సపరేట్గా ఎక్కడున్నాడు? భగవంతుడికి చెప్తుండేది నేను ఉన్నాను, నేను భిన్నంగా కూడా నచమత్స్థాని భూతాని, నేను సపరేట్ గానే ఉన్నాను అని. సో ఇది భేద అభేద తత్వ, అచింత్య భేద అభేద తత్వ. సో ఈ రెండు శ్లోకాల్లో ఇది స్పష్టంగా సంపూర్ణ ఇదే పరతత్వము ఏమి, భగవంతుడేమి, భగవంతుడి శక్తులేమి దాని అవగమనం అవుతుంది అని చెప్తారు ఈ రెండు శ్లోకాలు. ఇది మేము అవగమనం చేసుకుంటే భగవంతుడు అన్నిలోగా ప్రవేశించాడు, అవుతేను కూడా భగవంతుడు భిన్నంగా ఉన్నాడు, వాడు అస్తిత్వం భిన్నంగా ఉంది. ఎలాగ సూర్యుడు తన శక్తి ద్వారా ఆ సూర్య కిరణాల ద్వారా అంత సర్వవ్యాపకంగా ఉండొచ్చు, అవుతేనో సపరేట్ గా సూర్యుడు ఉన్నారు, సూర్యలోకం ఉంది, ఇంకా సూర్యులో ఒక వ్యక్తి సూర్యదేవుడు ఉన్నారు, వాడు సపరేట్ గా ఉన్నారు. సో అలాగా భగవంతుడు తన శక్తి ద్వారా తన వేరే అంశాల ద్వారా వాళ్ళు అంతను ప్రవేశించారు భగవంతుడు, అవుతేను కూడా వాళ్ళు భగవంతుడు భిన్నంగా ఉన్నాడు అని మేము అవగమనం చేసుకున్నారు. భగవంతుడు పూర్ణుడు, ఆ పూర్ణుడి నుంచి ఎంతో పూర్ణ జగత్తులు వస్తున్నాయి. ఓం పూర్ణమద పూర్ణమిదం పూర్ణాహ పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవ అవశిష్యతే. అవుతేను భగవంతుడు అలాగే పూర్ణుడుగా ఉన్నాడు. ఇన్ఫినిటీ మైనస్ ఇన్ఫినిటీ ఇన్ఫినిటీ, ఇది భగవంతుడి నుంచి ఎంతే తీస్తేనో ఇంకా భగవంతుడు పూర్ణంగానే ఉన్నాడు భగవంతుడు. ఇది అలాగే మేము అవగాహన చేసుకున్నారు. ఇది చాలా బ్రీఫ్ గా చెప్పాను నేను ఈ శ్లోకాలు. మయా అధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. ఎంతెంత మేము లోకాలు చూస్తున్నాము, ఎంతెంత నక్షత్రాలు చూస్తున్నాము, ఎంతెంత బ్రహ్మాండాలు చూస్తున్నాము, అంతా కూడా భగవంతుడు ఒక నిర్దేశం నుంచి, భగవంతుడు ఒక ఆజ్ఞ నుంచి పనిచేస్తుంది. భగవంతుడు ఆజ్ఞ లేక యావది శక్తులు కూడా స్వతంత్రంగా పని చేయదు. ప్రతి ఒక్కటి ఏం చూస్తాము, ప్రతి ఒక్కటి భగవంతుడు ఆజ్ఞ ఉంది. ఇది గాలి ఇలాగా రావాలి అంటే ఒక భగవంతుడు ఆజ్ఞ ఉంది, ఇంకా వర్షం రావాలి అంటే భగవంతుడు ఆజ్ఞ ఉంది, ఈ సూర్యుడు దాన్ని వెలుగివ్వాలి అంటే ఒక ఆజ్ఞ, భగవంతుడు ఆజ్ఞ ఉంది. ఇదంతా ఎంతెంత పెద్ద పెద్ద చూసేది శక్తిలో ఇవంతా కూడా భగవంతుడు ఆజ్ఞ నుంచి జరుగుతుంది. ఇవంతా మయా అధ్యక్షేణ ప్రకృతి. సో ఇది ఇండిపెండెంట్ గా స్వతంత్రంగా యావది చలావణ లేదు. సో ఇలాగా ఇంత శక్తి, దివ్య శక్తి పొందే వ్యక్తి సాధారణ వ్యక్తి కాదు. సో భగవంతుడు అవతరించినప్పుడు మనము అవగాహన లేకున్నప్పుడు మేము అనుకుంటాం ఓ కృష్ణుడు కూడా ఒక సాధారణ మామూలు వ్యక్తి. దాన్ని భగవంతుడు చెప్పేది నేను మానవ రూపమును అవతరించినప్పుడు మూడులు నన్ను అపహాస్యం చేయుదురు, సమస్తమునకు పరమ ప్రభువునైనా నా దివ్యత్వమును వాళ్ళు ఎరుగరు. కొంత ధర్మాలనే చెప్తారు, మన వేరే ధర్మాలని చెప్తారు భగవంతుడు ఎలా అవతరించాడు అంటే వాళ్ళు జన్మ తీస్తున్నారు కదా, సో వాళ్ళు భగవంతులు కాదు అని చెప్తారు. కొంత ధర్మాల వాళ్ళ ధర్మ పుస్తకాల్లో భగవంతుడు అవతారం గురించి ఇవ్వలే, భగవంతుడు ఉన్నారు అని చెప్పారు, అయితే వాళ్ళు ఏ రూపంలో ఉన్నారో ఎలాగున్నారో అని చెప్పలే. అక్కడ భగవంతుడు ఉన్నారు అంతే, అయితే ఎలాగున్నారు అని చెప్పలే వాళ్ళు. సో అలాగే వాళ్ళ ఆలోచన చేసేది భగవంతుడు ఎక్కడో ఉన్నారు, ఎక్కడో ఒక చాలా వయస్సు అయిన వ్యక్తి, చాలా ముసలోడేమో భగవంతుడు, అలాగే వాళ్ళ ఆలోచనలు ఉన్నాయి కొంతమంది వేరే ధర్మాల్లో. సో అలాగే వాళ్ళ ఆలోచన కూడా ఇలా భగవంతుడు జన్మించుతారు అంటే వాళ్ళు చెప్పేది ఇది మేము ఒప్పము. భగవంతుడు అయిన వాళ్ళకి జన్మం ఎక్కడి నుంచి వచ్చింది, వాళ్ళకి జన్మం లేదు అని చెప్తారు. అవును, భగవంతుడికి జన్మం లేదు, భగవంతుడు అజుడు, మనకు కూడా జన్మం లేదు ఆత్మకి. అయితే ఈ జగత్తుకి వచ్చే ఒక నియమం భగవంతుడు చేశాడు, ఒక
కర్మం ద్వారా మనము జన్మ తీస్తాం. అయితే భగవంతుడు ఈ ఒక దివ్య రూపంలో వచ్చినప్పుడు ఆ కర్మం ఏమీ లేదు భగవంతుడికి. భగవంతుడు ఎప్పుడు కూడా తన దివ్య అస్తిత్వంలో సచ్చిదానంద స్వరూపం ఆ దేహంలోనే వస్తాడు. వచ్చి భగవంతుడు ఆ దివ్య లీలలు చేస్తాడు. ఎంతెంత అవతారంగా వచ్చినప్పుడు భగవంతుడు కృష్ణుడిగా వచ్చినప్పుడు అంతా గోవర్ధన గిరిని ఎత్తేది. శ్రీరాముడు వచ్చినప్పుడు ఒక రామ ఇచ్చే ఎంతెంతో 1, 2 కాదు. ఎంతో భగవంతుడు దివ్యమైన కార్యాలు చేపిస్తారు. సో, ఇలాగ వ్యక్తి వచ్చేది ఇది సాధారణ వ్యక్తి కాదు. సో, దీనికి ఉత్తరంగా సమాధానం చెప్తారో మేము ఎవరు భగవంతునికి చెప్పేవాళ్ళు నువ్వు రాకూడదు అని. సో, భగవంతుడు వాళ్ళ ఇచ్చ ఉంటే భగవంతుడు రావచ్చు. సో, భగవంతుడు స్వతంత్రుడు, స్వరాట్. సో, మనము భగవంతునికి ఆదేశం ఇవే కాదు. నువ్వు రాకూడదు, నువ్వు యాళ్ళు జన్మించుతావు, యాళ్ళు ఇక్కడ అని మేము చెప్పే కాదు. భగవంతుడి ఇచ్చ వాళ్ళు చేయొచ్చు. ఎలాగ చెప్తారో ఒక బందీగృహంలో ఉన్నప్పుడు ఒక ప్రధానిలు, ఒక అధ్యక్షులు వస్తారు. వాళ్ళు వచ్చినప్పుడు వాళ్ళు లోగా ఉండేవాళ్ళు మీరు యాళ్ళొచ్చారు, మీరు ఎవరు అని చెప్పేకవుతుందా? వాళ్ళ ఇష్టం. వాళ్ళు కావాలంటే వాళ్ళు వస్తారు వాళ్ళు. సో, ఈ భగవంతుడి ఇష్టము భగవంతుడు వస్తారిక. సో, మేము అలాగా అవగమనం చేసుకోవాలి. భగవంతునికి ఎవరు మీరు రాకూడదు, మీరు ఇక్కడ ఈ భూలోకంకి రాకూడదు, మీరు ఇక్కడ అవతరించకూడదు అని మేము కండిషన్ చెప్పేకి కాదు. మనం భగవంతునికి చెప్పేకి రావద్దండి. సో, ఇలాగా అను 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 ఆలో ఎవరు అవగమనం చేస్తారో భగవంతుడు వచ్చింది వాళ్ళు ఒక సాధారణ వ్యక్తి అని అనుకుంటారు. భగవంతుడు చెప్తున్నారు వాళ్ళు మూఢరు, వాళ్ళు మూర్ఖులు, వాళ్ళు అవగాహన లేదు వాళ్ళు. అలాగే వాళ్ళు ఆలోచిస్తున్నారు అని చెప్తారు భగవంతుడు. అయితే ఇంకొక వ్యక్తులున్నారు. వాళ్ళు సంపూర్ణంగా భగవంతుని అవగమనం చేసుకుంటారు. వాళ్ళు భగవంతుడ నిత్య సేవ చేస్తారు. మహాత్మనస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రిత భజంతి అనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. ఓ పృథా కుమార, భ్రాంతులు కానటువంటి మహాత్ములు మాత్రము దైవీ ప్రకృతిని ఆశ్రయించేందురు. వారు నన్ను ఆదియను అవ్యయుడును అగు దేవదేవునిగా నెరిగి ఎండుటచ్చే నా భక్తియుక్త సేవలో సంపూర్ణంగా నిమగ్నయ్యుందురు. సో, వాళ్ళు ఏం చేస్తారు అంటే వాళ్ళు ఈ మహాత్మలు దృఢ నిశ్చయముతో యత్నించు వారై సదా నా మహిమలను కీర్తించుచు నాకు నమస్కారం వసగొచ్చు. నిత్యయుక్తులై నన్న భక్తితో పూజింతు. సో, నిత్యంగా వాళ్ళు భగవంతుల స్మరణ ఈ నవవిధ భక్తి ఏముంది దాన్ని చేస్తారు అని భగవంతుడు చెప్తున్నారు. సో, ఎంతెంతో మహాత్ములు వచ్చారు. ఒకరు ఇద్దరు కాదు. బహవో ఎంతో మంది మహాత్ములు ఉన్నారు. వాళ్ళందరూ భగవంతుని సేవ చేశారు. వాళ్ళంతా మనకి భక్తి చేసేదానికి మనకి ఒక మార్గదర్శనం ఇచ్చారు వాళ్ళంతా వాళ్ళు. ఇక్కడ ఒకటి చూపిస్తా ఉండే ఆచార్యులు మాధవేంద్ర పురి అని వీళ్ళు గొప్ప భక్తులు. శ్రీ చైతన్య మహాప్రభు వాళ్ళ గురువుల గురు వీళ్ళు మాధవేంద్ర పురి. సో, మాధవేంద్ర పురి వాళ్ళు చెప్తుంటే వాళ్ళు ఎంత ఇది అంటే వాళ్ళు సన్యాసి అయితే సన్యాసి అయిన వాళ్ళు దేవుడి దగ్గర పోయి వాళ్ళ ఆహారంకి వాళ్ళు ఇచ్చేస్తారు, దానం కోరుతారు వాళ్ళు. అయితే మాధవేంద్ర పురిలు చేస్తుండలేట వాళ్ళు ఎవరైనా ఏమైనా వచ్చి వాళ్ళే ఇస్తే వాళ్ళు స్వీకరిస్తుంటారంట. లేకుంటే వాళ్ళు ఎప్పుడు కూడా భగవంతుడు ధ్యానం, భగవంతుడు జపం చేసేది, భగవంతుడ సేవలనే ఉంటుంటారంట. సో, అలాగా ఒక సమయం వాళ్ళు బృందావనకు వచ్చినప్పుడు మథుర దగ్గర బృందావన అక్కడ వచ్చినప్పుడు కృష్ణుడే వాడు ఒక రోజు వచ్చి వాళ్ళకి ఇలా మట్టిలో పాలు ఇచ్చారంట భగవంతుడు. ఇలాగ ఎంతో భక్తులకి భగవంతుడే స్వయంగా వచ్చి ఇచ్చాడు. ఎంతో భక్తులు ఉన్నారు, ఒకరు ఇద్దరుగా. సో, మాధవేంద్ర పురి అంత గొప్ప వ్యక్తి, భగవంతుడే వచ్చి వాళ్ళకి అలాగా ఇచ్చేసింది ఒక్కొక్క సమయం. తర్వాత ఇది కంటిన్యూ అవుతుంది. భగవంతుడు మళ్ళీ వాళ్ళకి ఇంకా ఎంతెంతో సేవలు వాళ్ళ దగ్గర తీసుకుంటారు. భగవంతుడు గోపాలమూర్తి అని ఒక మూర్తి, ఇప్పుడు ఆ మూర్తి శ్రీనాథ్జీ నాథద్వారని మేము వింటాము. అది పెద్ద దేవాలయం. అది కొంత ఇక్కడ మనకి ఇక్కడ సౌత్ లో ఇక్కడ శ్రీ గోవిందుడు బాలాజీ అంత ఫేమస్. అక్కడ నార్త్ కంతా ఇది చాలా ఫేమస్ అని చెప్తారు ఇక్కడ. ఇది అక్కడ ఈ మూర్తి, ఇదే మూర్తి వీళ్ళ స్వప్నంలో వచ్చి భగవంతుడు చెప్పింది, నాకు ఒక దట్ట పొదలా పెట్టారు అడవిలా, నాకు ఇక్కడి నుంచి మీరు రిలీజ్ చేసి నాకు సేవ్ చేయండి అని భగవంతుడు చెప్పేది శ్రీకృష్ణుడు. మళ్ళీ తర్వాత అలాగే మాధవేంద్ర పురిలో అంతా వాళ్ళు బృందావన వాసీలు వాళ్ళ సాయం తీసుకొని వాళ్ళు ఆ అరణ్యలోగా భగవంతుడు ఇక్కడ చెప్పారు నేను ఉన్నాను అని చూస్తే ఒక పెద్ద మూర్తి. ఆ గోపాలమూర్తి కృష్ణ మనుముడు ప్రద్యుమ్న కొడుకు అనిరుద్ధ కొడుకు వజ్రనాభుడు స్థాపించింది. ఆ మూర్తిలో ఒకటి అది. ఇంకా కొంత మూర్తిలు గోవింద, మదన్ మోహన్, ఇదంతా మూర్తిలు ఉన్నాయి. ఇప్పుడు కూడా అది బృందావనాల బృందావనం నుంచి జైపూర్లో ఈ మూర్తిలు ఉన్నాయి. దివ్యమైన ఇది భగవంతుడ మూర్తిలు. సో, వీళ్ళకి భగవంతుడు వాళ్ళకి ఆదేశం ఇచ్చింది నాకు ఇలాగ సేవ్ చేయని. మళ్ళీ తర్వాత ఇంకొక ఆజ్ఞిస్తారు భగవంతుడు,
నాకు కొంచెం చందన లేపం తీసుకొని రా అని. వీళ్ళు దానికోసము ఇక్కడ జగన్నాథ్‌పురికి వస్తారు. అక్కడ కూడా వచ్చినప్పుడు గోపీనాథ ఒక మూర్తి ఉంది ఇక్కడ. రేమణ బాలాసోర్ దగ్గర. వాళ్ళు కూడా వీళ్ళకి వీళ్ళు సేవని స్వీకరిస్తారు. ఇదంతా మనము వీళ్ళకి అంతా వింటాం. వీళ్ళ గురించి మహాత్ములు వీళ్ళు మాధవేంద్ర పూరి. సో మనకి ఇప్పుడు ఈరోజు భగవంతుడు ఉన్నాడా లేదా అని ఒక సందేహం, ఒక సంశయం, నమ్మకం లేదు మనకు. అయితే శుద్ధ భక్తులకి భగవంతుడు ఉన్నారు. వాళ్ళకి క్షణక్షణము కనుపుతాడు. వాళ్ళు భగవంతుడి దివ్య మూర్తిలు వాళ్ళకి సాక్షాత్ పరమాత్ముడే భగవంతుడే అని అనిపిస్తుంది వాళ్ళకి. మనకి చూసినప్పుడు ఇది నిజంగా భగవంతుడా? లేకుంటే ఇది ఒక భగవంతుడిని సూచన చేసేదా అనిపిస్తుంది. లేదు. ఈ మూర్తిలు మేము ఏమి దేవాలయాన్ని పూజించుతామో ఇది సాక్షాత్ భగవంతుడే. ఇది సాక్షాత్ అర్చ అవతారం అని చెప్తారు. ఎలాగా ఒక పోస్ట్ బాక్స్ మేము పెడితే ఒక ఇది ఒక వీళ్ళు సర్కారం పెడతారు. ఆ సర్కారం పెట్టే పోస్ట్ బాక్స్ లో మనము ఒక పత్రం వేస్తే అది డెస్టినేషన్ రీచ్ అవుతుంది. అయితే మేము లేదు మనమే ఒక పోస్ట్ బాక్స్ పెడతాము అప్పుడు రీచ్ అవుతుంది కాదు. సో ఇది మూర్తి పూజ అనేది పెద్ద పెద్ద ఆచార్యులు స్థాపించారు. శాస్త్ర విధి ఉంది దీనికి. చేసినప్పుడు సాక్షాత్ భగవంతుడే వచ్చి మన సేవని స్వీకరిస్తారు. సో ఎలాగా పోస్ట్ బాక్స్ సర్కారం ఇచ్చిన పోస్ట్ బాక్స్ పని చేస్తుంది. పోస్ట్ అక్కడ వేస్తే ఎక్కడ పోవాలో అక్కడ పోతుంది. అలాగా ఈ మూర్తి ద్వారా మేము భగవంతుడికి నేరంగా భగవంతుడి సేవ చేయవచ్చు. సో ఇది ఈ మూర్తి పూజ అనేది ఏమో ఒక భ్రమ కాదు, కల్పన కాదు. ఇది ఐడల్ అని పిలియకూడదు దీన్ని. ఐడాల్ అంటే ఇది ఒక కల్పనగా భగవంతుడిని మేము ఇక్కడ ఉన్నాడు అని ఆలోచన చేసి సేవ్ చేసేది. కల్పన కాదు, భగవంతుడు నిజంగా ఉన్నారు అక్కడ. సో డైటీ అని మేము చెప్తాం. డైటీ అని చెప్తే భగవంతుడు అర్చా విగ్రహ అర్చ అవతారం. భగవంతుడు మన సేవని స్వీకరించడానికి ఈ రూపం తీశాడు. ఏంటంటే మనకి ఈరోజు ఆత్మ కనపదు, మనమే కనిపించాలి, పరమాత్మను కనిపించాలి. మనకు కనిపించేది భౌతిక విషయాలే, భూమి, నీళ్లు, గాలి, ఆకాశం ఇవి. సో భగవంతుడు శక్తినే ఇది కొనాకి అంతిమంగా. సో భగవంతుడు తన ఈ శక్తి ద్వారా మనకి దగ్గర భగవంతుడు వ్యాపకం అవుతాడు, భగవంతుడు కనిపించుకుంటాడు. సో భగవంతుడు శక్తి ఇచ్చి ఇవి అది రాయి అది ఇంకొకటి అవుతేనో అది రాయి ఇది కాదు, అది భగవంతుడే. సో శుద్ధ భక్తులు ప్రార్థించేది భగవంతుడా నువ్వు నందకుమారుడు నువ్వు నిలుచుకో ఉండవు అని చెప్తారు. వాళ్ళు మనకు నువ్వు ఇలాగా అయ్యేవారు. సో వాళ్ళకి అలాగే కనిపిస్తుంది. అలాగే వాళ్ళు భగవంతుడి దగ్గర మాట్లాడతారు, భగవంతుడి నుంచి మార్గదర్శనం పొందుతారు శుద్ధ భక్తులు. ఎంతెంత మంది మేము వింటాం. మనం ఈ బాలాజీ దగ్గర ఎంతో భక్తులు వింటాం. మనము ఇక్కడ ఉడుపి కృష్ణ ఇక్కడ ఎంతో భక్తులు వింటాము. ఈ పాండురంగ అక్కడ ఎంతో భక్తులు వింటాము. సో వీళ్ళంతా ఏమో వాళ్ళు కల్పన చేసుకొని ఏమో భగవంతుడి దగ్గర మాట్లాడిందో భగవంతుడు చేసింది కాదు. వీళ్ళంతా మహాత్ములు, వీళ్ళంతా పరిశుద్ధులు. దానికి భగవంతుడు వాళ్ళకి చూపించాడు, వాళ్ళకి అవగాహన అయింది వాళ్ళకి. సో మేము దీన్ని స్పష్టంగా అవగాహన చేసుకున్నాం. ఈ మూర్తి పూజ ఇది దివ్యమైనది. ఇది భగవంతుడు అనుగ్రహించి భగవంతుడు మనకి ఒక అవకాశం ఇస్తున్నాడు. సో మనము ఇది అవగాహన లేకుండా ఇదంతా ఇది కల్పన అనుకునేది, ఇది మన ఇది అంతే. సో గమ్యమును భరించివాడును, ప్రభువును, సాక్షిను, నివాసమును, ఆశ్రయమును, సన్నిహిత స్నేహితుడు నేనే సృష్టిని, ప్రళయమును, సర్వమునకు స్థానమును, నిదానమును, అవ్య బీజమును అయి ఉన్నాను. ఓ అర్జున, వేడిని ఒసగునవాడు, వర్షమును నిరోధించుట మరియు కురిపించుట చేయువాడును నేనే. అమృతత్వమును మరియు మృత్యువును నేనే. సత్ అసత్ ఈ రెండున నాయందే ఉన్నది. సో ఏం అస్తిత్వం మేము చూస్తామో అది భగవంతుడి పైనే ఇదైంది. భగవంతుడే అంత అన్నదానికి మూలం. తర్వాత భగవంతుడు చెప్తుండేది, ఎవరు నన్ను భక్తితో నామం చెప్తారో, నా స్మరణ చేస్తారో, నా గురించి వింటారో వాళ్ళని ఎప్పుడు కూడా నేను వాళ్ళకి రక్షణ, యోగక్షేమం వహామ్యహం. యోగక్షేమం అంటే మనకి ఏం కావాలో భగవంతుడు ఇస్తారు, మళ్ళీ మనకి ఏమి లేదో దాన్ని రక్షించుతారు. పర్టికులర్లీ భక్తులకి ఏం కావాలంటే భగవంతుడు రక్షణ కావాలి, మళ్ళీ నేను మాయా దీంట్లోగా ఈ గుణాల పతనం అవ్వకూడదు అని భగవంతుడు రక్షించుతారు. అనన్యా చింతయంతో మాం ఏ జన పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. సో భగవంతుడు చెప్తుండేది, నన్ను ఏమి ఇంకొక విషయం లేక నన్ను స్మరించండి అని భగవంతుడు చెప్తున్నారు. సో మేము అలా చేసినప్పుడు భగవంతుడు చెప్పేది, నేను మీకు ఏమి క్షేమము, ఏమి రక్షణ ఇవ్వాలి నేను ఇస్తాను, లేకుండేది నేను క్షేమము చేస్తాను. ఐ విల్ క్యారీ వాట్ యు ల్యాక్
అండ్ ప్రిజర్వ్ వాట్ యు హ్యావ్. మీకేముంది దాన్ని రక్షించుతాను, మీకేం లేదు నేను ఇస్తాను, నేను స్వయంగా ఇస్తాను అని భగవంతుడు చెప్తున్నారు. వహామి అహం, వహామి అహం అంటే నేనే ఇస్తాను అని, నేనే ఇస్తాను. దీని గురించి ఒక చరిత్ర చెప్తారు. ఒక ఆచార్యులు యామునాచార్యులోని రామానుజాచార్య గురువుగా వాళ్ళు దీన్ని భగవద్గీత భాష్యం రాసేటప్పుడు వాళ్ళు ఆలోచించారంట, కృష్ణుడి ఎలా మనకు డైరెక్ట్ గా రావాలి, కృష్ణుడ ఎంతో భక్తులు ఉన్నారు, ఎంతో దేవతలు ఉన్నారు, వాళ్ళు ఆదేశిస్తే అయింది, వాళ్ళు మనకి చూసుకుంటారు. అలాగా వాళ్ళు ఆలోచన చేస్తే ఈ వహామి అహంని వాళ్ళు ఒక స్ట్రైక్ చేశారంట. దీని తర్వాత వాళ్ళు మధ్యాహ్నం సమయము వాళ్ళు స్నానం చేసేదానికి నది దగ్గర పోయారు. సో తర్వాత వాళ్ళ ఇంటికి రెండు కుమారులు వచ్చారంట. వాళ్ళు ఎంత భారం మోసుకొని ఎంతో ధాన్యాలు, ఎంతో పండులు అంతా తెచ్చారంట. వాళ్ళు తెచ్చినప్పుడు వాళ్ళ భార్య, యమునాచార్యుల భార్య ఉన్నారు. వాళ్ళు, మీరు ఇంత చిన్న అబ్బాయిలు, మీరు ఇంత మోసుకొని తీసుకొని వచ్చేది భారము, ఎలా మీరు ఇలా చేస్తున్నారు అంటే, లేదు మీ బర్త్డే మనకి చెప్పింది ఇవంతా మీరు తీసుకోనాలి అని. లేకుంటే మనకి వాళ్ళు ఏం చేశారు, వాళ్ళు మీరు మా వెనకాల చూడండి, ఒక మా దీన్ని వీపు పైన ఒక బర్ర కూడా వాళ్ళు ఇచ్చారు, వాళ్ళు కొట్టారు మనకి అని వాళ్ళు చూపించారంట, మార్క్స్ చూపించారంట. సో అప్పుడు వాళ్ళ మళ్ళీ అయింది, మీరు కొంత ఉండండి, నేను కొంత ప్రసాదం ఏమైనా ఆహారం ఇస్తాను మీకంటే, లేదు లేదు మళ్ళీ మీ బర్త్డే వస్తే మనకి మళ్ళీ మా వెనకాల మనకు ఇంకొకటి మనకు శిక్ష ఇస్తారు వాళ్ళు, మేము ఇక్కడ ఉండము, ఒక క్షణం ఉండము అని వాళ్ళు పోతారు. తర్వాత ఆ యమునాచార్యులు వచ్చినప్పుడు చూస్తారు వాళ్ళ భార్య కొంత కోపంగా ఉన్నారు. వాళ్ళు ఆ రోజు వాళ్ళు ఆల్రెడీ వాళ్ళు ఆహారం తీసుకున్నారు. ఆమెకు విషయం తెలుస్తుంది, ఇక ఇద్దరు అబ్బాయిలు వచ్చారు, అంత సౌందర్యంగా ఉండే కుమారులు వచ్చారు. ఆమెకు చూస్తే ఎవరు కాదు వీళ్ళు కృష్ణ బలరాముడే వచ్చారు. సో స్వతహా భగవంతుడే వచ్చి వీళ్ళకి ఏం కావాలి, వీళ్ళకి ఇంటికి ఏం కావాలి అంత నెయ్యి, ధాన్యాలు, పండులు అంతా కూడా ఇచ్చిపోయారు. సో వీళ్ళకి అవగాహన ఉంది, నేను చేసింది రాంగ్. అప్పుడు భగవంతుడి వెనకాలి ఎలా బర్రలు, భగవంతుడు మార్క్స్ చూపించింది వాళ్ళ భార్యడికి, ఇలాగా కొట్టడం ఎలా అంటే చెప్తారో, భక్తులైన వాళ్ళు భగవంతుడు చెప్పేది ఇక్కడ నేరంగా అని చెప్తున్నారు. మనము లేదు భగవంతుడు నేరంగా రాడు, భగవంతుడు వేరే ఎవరో దేవతల ద్వారా ఇస్తాడు అని మేము ఆలోచించగలం. కావాలంటే భగవంతుడు నేరంగా వచ్చి మనకి ఇస్తాడు. ఇక్కడ మాధవేంద్ర పురి వాళ్ళ చరిత్రలో వినింది కూడా భగవంతుడే వచ్చి వాళ్ళకి పాలిచ్చింది. సో అలాగే ఎంతో భక్తులకి మేము వింటాం, భగవంతుడు నేరంగా వచ్చి వాళ్ళని చూసుకుంటుంటారు. బిల్వమంగళ ఠాకూర్ అని ఇంకొక వ్యక్తి, వాళ్ళు రెండు కళ్ళు కూడా వాళ్ళు తీసేస్తారు, తర్వాత భగవంతుడే వాళ్ళని చూసుకున్నారు అని మేము వింటాం. బిల్వమంగళ ఠాకూర్ వాళ్ళ ఒక పెద్ద ఆచార్య. సో భగవంతుడు చెప్తుండేది ఇక్కడ, నా భక్తులు ఎవరు నాకు స్మరణం నిత్యంగా చేస్తారో వాళ్ళని నేనే చూసుకుంటాను, నేరంగా వాళ్ళని పరిపాలన చేస్తాను భగవంతుడు చెప్తున్నారు. తర్వాత భగవంతుడు ఇక్కడ ఇంకా వేరే దేవతల పూజ అది కూడా నాకే వస్తుంది, అయితే అవిధిపూర్వకంగా అని చెప్తున్నారు. ఏపి అన్య దేవత భక్త యజంతే శ్రద్ధయాన్విత తేపి మామేవ కౌంతేయ యజంతి అవిధిపూర్వకం. అన్య దేవతలకు భక్తులై వారిని శ్రద్ధతో పూజించేవారు వాస్తవమునకు అవిధిపూర్వకంగా నన్నే పూజించున్నారు. సో అందరూ కూడా భగవంతుడు అంశం అయిందానికి అది విధి కాదు, అది నేరంగా భగవంతుని పూజించాలి, అది ఇది ఒక ఇండైరెక్ట్ వే ఇది అని భగవంతుడు చెప్తున్నారు. ఈ దేవతల పూజించువారు దేవతలలో జన్మింతురు, పితృదేవతలను పూజించేవారు పితృదేవతను చేరగా, భూత ప్రేతములను పూజించేవారు వాణి ఎందే జన్మింతురు, కానీ నన్ను పూజించేవారు నాతోనే నివసింతురు. సో భగవంతుడి చెప్తుండేది, ఏ పూజ చేస్తే మేము ఏ పూజా విధానం స్వీకరిస్తే ఆ దేవతలో ఆ పితృలు ఆ భూత పిత దయాలు వాళ్ళలోగా మేము పుట్టామని భగవంతుడు చెప్తారు. అయితే భగవంతుడిని మేము పూజిస్తే ఆ దివ్య లోకమైన వైకుంఠ ప్రదేశాన్ని చేరుతామని భగవంతుడు చెప్తున్నారు. సో కొంతమంది అనుకుంటారు, లేదు మీరు ఎవరిని పూజ చేస్తేనో ఒక్కటే, అంత మీరు ఇష్టంగా, మీరు కృష్ణుడు ఒక్కొక్కరికి ఇష్టము, ఇంకొకరి ఇష్టము, మీరు ఇష్టంగా పూజ చేయండి, అందరూ కూడా అంతిమంగా ఒకటే చేరుతారని. లేదు, అలాగే కాదు. దీనికి చెప్తారు, ఇప్పుడు ఒక టికెట్ మేము కొంటే హైదరాబాద్ కొంటే టికెట్ హైదరాబాద్ పోతాం, తిరుపతి కొంటే తిరుపతికి పోతాం, ఆ హైదరాబాద్ టికెట్లో మనము ఈ బెంగళూరు పోయే కావు. సో అది అలాగా ఈ దేవతలు పూజ చేసేది ఆ దీని నుంచి ఆ ప్రదేశాలను పొందుతాము. ఇక్కడ స్పష్టంగా ఉంది ఈ శ్లోకాల. యథోమత్ తథోపత్ అని కొంతమంది అనుకుంటారు. అంతా కూడా మీరు ఎలాగైనా ఆలోచన పెట్టండి, ఎలాగైనా నమ్మండి, ఏమైనా పూజ చేయండి, ఒక్కడికే పోతారు. లేదు, అది లేదు. కృష్ణుని మేము భక్తి చేస్తే కృష్ణధామంకి వెళ్ళిపోతాం. సో కృష్ణునికి ఎలా పూజ చేయాలని భగవంతుడు ఇప్పుడు మనకు చెప్తారు. కృష్ణుడు ఎలా పూజ చేయాలి అంటే, పత్రం పుష్పం ఫలం తోయం యోమే భక్త్యా ప్రయచ్చతి తదహం భక్తి ఉపరుతం అశ్నామి ప్రయతాత్మన. భగవంతుడి పూజ విధానంలో ఒకటే, భగవంతునికి మేము ఏం తింటామో ఏమి భుజించుతామో అదంతా భగవంతునికి అర్పించాలి.
ఒక పత్రము, ఒక పుష్పము, ఒక ఫలము. సో దీన్ని ఒక భక్తితో అర్పించాలి మనం. భగవంతునికి ఇంకేమి వద్దు మన నుంచి. అంత వాడి వస్తువులే. అయితే భగవంతుడు మనం ఒక భక్తితో, భగవంతుడా నాకు ఇదంతా నువ్వు ఇచ్చావు నాకు. ఇవంతా సృష్టించావు జగత్తుల. నువ్వు మొదటగా ఇది స్వీకరించు అని మేము వంట చేసి దాన్ని భగవంతుడికి అర్పించితే భగవంతుడు దాన్ని స్వీకరిస్తాడు. భగవంతుడు చెప్తున్నారు నేను స్వీకరిస్తానని చెప్తారు. కొంతమంది మీరు భగవంతునికి మూర్తికి నైవేద్యం అర్పించుతున్నారు. ఎవరు చూశారు? భగవంతుడు తింటున్నారు అని చెప్తారు వాళ్ళు. భగవంతుడికి చెప్తున్నారు భగవద్గీతలో నాకు ఈ భక్తితో మీరు అర్పించండి నేను స్వీకరిస్తాను అని. సో భక్తులు దీన్ని నమ్ముతారు. ఆమె భగవంతునికి అర్పించే ఆ నైవేద్యంలో అంత శక్తి ఉంది. అది ప్రసాదం. ఆ ప్రసాదం నుంచి మనకి భగవంతుడి అనుగ్రహం దొరుకుతుంది. మనకి ప్రసాదే సర్వ దుఃఖానం ఆనిరస్యోపజాయతే. అన్ని ఒక దుఃఖాల నుంచి మేము పైన వస్తాం. భగవంతుడి ప్రసాదము కొంత సమయం ఉంది. భగవంతుడు మనం భక్తితో అర్పించినప్పుడు భగవంతుడు స్వీకరిస్తాడు. అవుతాను కూడా అలాగే ఉంది. ఎలా అంటే భగవంతుడు మన కోసము ప్రసాదం పెట్టాడు. వాళ్ళ ఒక ఉచ్చిష్టంని పెట్టాడు. మనకి మేమేమైనా కూడా భుంజితే అది అయిపోయింది, ఫినిష్ అయింది. అయితే భగవంతుడు తింటే కూడా అది అలాగే ఉంటుంది. ఓం పూర్ణమద పూర్ణమిదం పూర్ణాహ పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవ అవశ్యతే. భగవంతుడు ఎంత పూర్ణుడు అంటే మేము ఇది అర్పించే తర్వాత కూడా అది పూర్ణంగానే అది ఉంటుంది. సో భగవంతుడు ఆ దివ్య శక్తి ఇది అలాగే ఉంది. ప్లేట్ భగవంతుడు అర్పించిన తర్వాత భగవంతుడు తిన్నారా? లేదు. భగవంతుడు తింటారు. భగవంతుడు మేము భక్తి భావంతో అర్పించినప్పుడు తింటారు. ఎంతో చరిత్రలు ఉన్నాయి. కొంత సమయము ఎవరైనా భక్తులు భగవంతుడికి అంత కోరినప్పుడు నువ్వు దీన్ని కంప్లీట్ తీసుకోవాలి అని చెప్పినప్పుడు వాళ్ళు అది కూడా ప్లేట్ కూడా ఖాళీ చేశారు. ఇప్పుడు జగన్నాథ్ పురి దగ్గర ఒక మందిరం ఉంది. ఆ మందిరం అది అలకా ఏమో పేరు వస్తుంది. నా పేరు జ్ఞాపస్తాలే. అక్కడ ఒక సమయం ఎవరో ఒక పూజారి ఒక బ్రాహ్మణుడు పూజ చేస్తుంటారంట. వాళ్ళు పూజ చేసినప్పుడు కొంత రోజులు 2-3 రోజులు వాళ్ళు ఇక్కడ ఒక ఊరవుతూ పోవాలయిండే. అప్పుడు వాళ్ళు వాళ్ళ చిన్న అబ్బాయికి వాళ్ళు చెప్పింది నువ్వు భగవంతునికి రోజు నైవేద్యము అర్పించాలి. మీ తల్లి వాళ్ళు చేసిస్తారు అంత నైవేద్యం ప్లేట్ అంతా చేసిస్తారు. నువ్వు భగవంతునికి అర్పించాలి. నువ్వు రోజు అర్పించాలి. నేను వస్తాను అంటే ఈ మంత్రాలు చెప్పాలి. భగవంతునికి నైవేద్యం చేయి అని చెప్తారు. అదే చిన్న అబ్బాయి సో వాళ్ళ తండ్రి ఎలా చెప్పారో వాళ్ళ తల్లి నుంచి ప్లేట్ తెచ్చి ఆ భగవంతునికి అర్పించుతారు. అర్పించిన తర్వాత వాళ్ళు చిన్న అబ్బాయి అంతే. సో వాళ్ళు అదే మంత్రాలు చెప్పి తర్వాత పోతారు. కొంత సమయం తర్వాత వస్తే ప్లేట్ అలాగే ఉంది. సో చిన్న అబ్బాయి మన తండ్రి చెప్పారు ఇది నేను రోజు కూడా కృష్ణుడికి అర్పించాలి. అయితే ఇక్కడ చూస్తే ఇక్కడ ప్లేట్ అలాగే ఉంది కదా అని వాళ్ళు భగవంతుడి ఎదురు వాళ్ళు ఏడ్చేదానికి షూట్ చేస్తారు. అప్పుడు చెప్తారు భగవంతుడు దాన్ని స్వీకరించారంట. భగవంతుడు స్వీకరించారు ఆల్రెడీ. అయితే ఆ ప్లేట్ కూడా ఖాళీ చేశాడు భగవంతుడు శ్రీకృష్ణుడు ఆ దివ్యమూర్తి. తర్వాత వాళ్ళ తల్లికి పోయి ఇచ్చారు. చూడండి కృష్ణ స్వీకరించారు ఈ రోజు మీరు చేసింది వంటని అని. అలాగా 3 రోజులు జరిగిందంట. 3 రోజుల తర్వాత వాళ్ళ తండ్రి వచ్చారు. వాళ్ళు అడిగారు ఏమవుతుంది అంటే వాళ్ళ తల్లి చెప్పారు మీరు చెప్పినట్లు మన అబ్బాయికి ఇస్తున్నాను. వీళ్ళు భగవంతుడు నైవేద్యం చేస్తారు. అది చూస్తే ఖాళీగా వస్తా ఉంది ప్లేటు. ఏమీ లేదు మనకు, మేము కూడా ఆకలిగా ఉన్నాము. సో తర్వాత ఆ వ్యక్తి చూస్తాము ఈ 4వ రోజు ఏమవుతుంది అని వాళ్ళు ఒక వెనకాల వెయిట్ చేస్తున్నారు. అంటే వాళ్ళకు పుత్రుడు వాళ్ళు అర్పణ చేసిందే భగవంతుడు దివ్యమూర్తి చేతులు వచ్చి దాన్ని తీసుకుంటున్నారంట. ఆమెకు వీళ్ళు మీరు ఎలా తీసుకుంటున్నారు అని ఒక స్టిక్ లో ఏమో దాన్ని భగవంతుడి చేతులకి వేస్తారు. అది మార్క్ కూడా చూపిస్తారు. ఇప్పుడు అది ఆ మందిరం పోతే అది ఆ మందిరం ఇది పేరు 40 కిలోమీటర్స్ ఏమో అవుతుంది జగన్నాథ్ గురించి. సో ఇలాగా ఎంతో లీలలు ఉన్నాయి. భగవంతుడు విగ్రహంగా దాన్ని కావాలంటే దాన్ని స్వీకరించుతారు కూడా. లేకుంటే భగవంతుడు మన ప్రార్థనని వింటనే భగవంతుడు నైవేద్యం స్వీకరించుతారు. భగవంతుడు అంటే అంగాని యస్య సకలేంద్రియ వృత్తిమంతి పశ్యంతి పాంతి కలయంతి చిరం జగంతి ఆనంద చిన్మయ సదుజ్వల విగ్రహస్య గోవిందం ఆది పురుషం తమహం భజామి. భగవంతుడు ఇంద్రియాలు మన ఇంద్రియాల రకంగా కాదు. నేను నా కళ్ళ నుంచి చూడొచ్చు అంతే, నా చెవు నుంచి వినొచ్చు అంతే, ఈ మూతి నుంచి తినొచ్చు. ఇది ఒక్కొక్క ఇంద్రియం ఒక్కొక్క పని చేస్తుంది. భగవంతుడు దివ్య వ్యక్తి అయిన దాని నుంచి, సచ్చిదానంద స్వరూపి అయిన దాని నుంచి భగవంతుడు ఒక్కొక్క ఇంద్రియము అన్ని పనులు చేస్తుంది. భగవంతునికి మేము నైవేద్యం అర్పించే భక్తి భావంతో ప్రార్థన చేస్తేనే భగవంతుడు ఆ నైవేద్యాన్ని స్వీకరించవచ్చు. లేకుంటే భగవంతుడు ఆ నైవేద్యం చూస్తానే భగవంతుడు స్వీకరించవచ్చు. భగవంతుడు ఏమి దాన్ని మన దాంట్లోగా ఆహారంగా తినాలి అనేది. సో భగవంతుడు దివ్యమైన వ్యక్తి. భగవంతుడు అస్తిత్వము దివ్యమైనది. ఇక్కడ ఒక స్టోరీ ఉంది.
సో మళ్ళీ తర్వాత ఎవరైనా చెప్పొచ్చు ఈ స్టోరీ. లక్ష్మీపాలిక మాతాజీనో లేకపోతే గాయత్రి మాతాజీనో వీళ్ళు ఎవరు అని. వీళ్ళు యత్ కరోషి యదశ్నాసి యజ్జుహోషి దదాసి యత్ తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. ఓ కౌంతేయ, నీవు ఏది వనరించినను, ఏది భుజించినను, ఏది హోమము చేసినను, ఏది ధనము ఒసగెను, ఏ తపస్సును ఆచరించిననో వాటినంటిని నాకి అర్పించండి అని భగవంతుడు చెప్తున్నారు. సో ఇది భక్తి కార్యంలో అంతా కూడా భగవంతుడికి కోసమే మేము చేయాలి మనం. సో ఏమి భుంజిస్తేనో మేము భగవంతుడికి ఇవ్వాలి. ఆమె ఏమి ఇవ్వాలి అని భగవంతుడికి చెప్తున్నారు. సాత్వికమైన ఆహారం, సాత్వికమైనది పత్రము, పుష్పము, ఫలము, జలము, దీన్ని అర్పించాలి మనం. పత్రము అంటే ముఖ్యంగా తులసి పత్రంని ముఖ్యంగా చెప్తారు. ప్రతి ఒక్క ఆహారంకి మేము ఒక రోజు మేము ఏమి ఆహారం భుంజిస్తాము దాన్ని మనము భుంజించే ముందుట భగవంతునికి అర్పించి ఒక తులసి దళం పెట్టి భగవంతునికి మేము ప్రార్థించవచ్చు. భగవంతుడా దయచేసి దీన్ని స్వీకరించు. సో భగవంతుడు చెప్తున్నారు నేను స్వీకరిస్తాను అని చెప్తారు. ఇలాగా భగవంతుడు మేము భక్తి చేసేది భక్తి కార్యం. సమోహం సర్వభూతేషు నమే ద్వేషో అస్తి న ప్రియః ఏ భజంతి తుమాం భక్త్యా మయితే తేషు చాప్యహం. భగవంతుడు చెప్తుండేది నేను అందరికీ సమం, ఎవరికి నేను పక్షపాతుడు కాదు, అందరికీ సమమే నేను. అయితే ఎవరు నా భక్తి చేస్తారో వాళ్ళకి నేను కొంత ఎక్కువగా వాళ్ళకి ఇచ్చేసుకుంటాను. ఇదేమి పక్షపాతం కాదు, ఇది భగవంతుడి సహజ స్వభావం. ఇది ఒక తండ్రిని కూడా వాళ్ళ ఎంత బిడ్డలు ఉంటే, ఒక పుత్రులు ఉంటే ఎవరు అంత వాళ్ళపైన డిపెండ్ అయినారో వాళ్ళపైన ఎంత ఎక్కువగా చూసుకుంటారు. సో చెప్తారు ఒక రాజుడు, మహారాజుడు, ఒక వ్యక్తి ప్రజుడు ఎవరైనా మునుగుతా ఉంటే ఒక నదిలా వాళ్ళ సైనికులు చెప్తారు మీరు పోయి రక్షించండి అని. అయితే అదే రాజుడు తన రాజకుమారుడే మునుగుతా ఉంటే స్వయంగా వాళ్ళే పోయి వాళ్ళని రక్షిస్తారు. సో ఇలాగా భక్తుడికి భగవంతుడు విశేషంగా వాళ్ళకి అనుగ్రహిస్తారు. అందరికీ ఇస్తుండేది భగవంతుడే. నమ్మక నాస్తికులకి అయితేనో అవుతా, ఇంకెవరికైతేనో అవుతా, భగవంతుడే వాళ్ళకి ఎంత వాళ్ళ పాలన చేస్తుండేది. అయితే కూడా భగవంతుడు భక్తులకి ఇంకా విశేషంగా చూసుకుంటారు. అపిచేత్ సుదురాచారో భజతే మామనన్యభాగ్ సాధురేవ సమంతవ్య సమ్యక్ వ్యవసితో ఈ సహా. సో భగవంతుడు చెప్తుండేది మన ప్రారంభిక దశల్లో మన భక్తులు మనము ఎంతో తప్పులు చేయొచ్చు, ఇంకా మన అలవాటులు ఉండొచ్చు, ఒక్కొక్క సమయము మేము చేయలేకుండా కార్యాలు చేయొచ్చు. భగవంతుడు చెప్తున్నారు వాళ్ళు భక్తిని ముందువరిస్తే వాళ్ళని మీరు సాధువులనే భావించండి, వాళ్ళకి దూషణ చేయదండి, అపాసం చేయదండి అని భగవంతుడు చెప్తున్నారు. సాధురేవ సమంతవ్య. ఎలా అంటే వాళ్ళు శీఘ్రమే ధర్మాత్ముడై శాశ్వతమైన శాంతిని పొందారు. సో వాళ్ళు భక్తి పథంని స్వీకరించారు. భక్తి పథంలో వాళ్ళు అంత చెడ్డ అలవాటుని వదిలేస్తారు. వాళ్ళు శుద్ధులై వాళ్ళు ధర్మాత్ములు అవుతారు అని భగవంతుడు చెప్తున్నారు. ఇది అర్జున నువ్వు ఘోషించు, నా భక్తులు ఎప్పుడు కూడా నాశనం అవ్వదు అని భగవంతుడు చెప్తున్నారు. ఎలాంటే మేము ఇది విన్నట్లు భగవంతుడు స్వయంగా ఘోషించొచ్చు. భగవంతుడు ఘోషించుతారు నన్ను ఆశ్రయం పొందండి, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వపాపేభి మోక్షయిష్యామి మా శుచ అని భగవంతుడు చెప్పాడు. అది కూడా మాట ఉంది. అవుతుంది ఇక్కడ ఎక్కువగా భగవంతుడు అర్జునుడు నువ్వు ఘోషించు చెప్పేది ఎలా అంటే చెప్తారో అర్జునుడు కృష్ణుడు ఆత్మీయుడు. అర్జునుడు ఏమైనా ఒక మాట చెప్పాడంటే అది డెఫినెట్ గా కృష్ణుడు స్వీకరిస్తారు. ఇక్కడ చూసేదన్నట్లు ఈ ఒక యుద్ధ భూమిలా మహాభారత యుద్ధ భూమిలా కృష్ణుడు చెప్పారు నేను నిరాయుధుడుగా ఉంటాను అని. అయితే ఒక్కరోజు వీళ్ళు భీష్మ పితామహులు వాళ్ళు ప్రతిజ్ఞ చేశారు. ప్రతిజ్ఞ అంటే వాళ్ళు చెప్పారు ఈ రోజు దీని వెనకాల ఈ రోజు ఏమైందంటే దుర్యోధనుడు చెప్పింది మీరు ఫుల్ స్ట్రెంత్ గా మీరు యుద్ధం చేస్తాలే, వీళ్ళు కూడా మీ మనుములే, వీళ్ళు పూరా మీరు స్ట్రెంత్ గా ఫైట్ చేస్తారు. దానికి చెప్తారు లేదు ఈ రోజు రేపు రోజు 5 బాణాలు పెట్టాను, 5 arrows, 5 పాండవులు నేను హత్య చేస్తాను. అయితే ఆ దుర్యోధనుడు ఏం చేశాడు, నమ్మకం లేదు, వాళ్ళు ఈ బాణాలు నాకు ఇవ్వండి నేను మీకు రేపు యుద్ధ భూమిలో ఇస్తానని తీసుకొని పోయారు. సో కృష్ణుడికి అంతా తెలుసు. కృష్ణుడు అర్జునుడు చెప్తారు వెనకాలి ఒక సమయం గంధర్వుల విరోధంగా ఈ దుర్యోధనుడు యుద్ధం చేసినప్పుడు వాళ్ళు హత్య అవ్వలేండే, నువ్వు రక్షించినప్పుడు ఆ దుర్యోధనుడు నీకు మాట ఇచ్చాడు, ఏమైనా నీకు వరం ఇవ్వనా నేను చెప్పినప్పుడు నువ్వు చెప్పావు ముందు ఎప్పుడన్నా నేను అడుగుతాను అని చెప్పావు. సో ఈ రోజు నువ్వు వాళ్ళకి పోయి చెప్పాలి ఆ 5 బాణాలు తీసుకొని రావాలని చెప్తారు. సో అలాగే అర్జునుడు వీళ్ళు యుద్ధము మార్నింగ్ టు ఈవినింగ్ అవుతుంది, ధర్మ యుద్ధాలు ఇవి. సో తర్వాత వాళ్ళు ఆ దుర్యోధనుడికి పోయి అడుగుతారు ఆ 5 బాణాలు ఉంది కదా నాకు ఇవ్వండి అని తీసుకొని వస్తారు. తీసుకొని వచ్చినప్పుడు వీళ్ళకి తెలుసు భీష్ముడికి ఇదేమైంది, కృష్ణుడు ఎలాగ చేశాడు అని. సో వాళ్ళు నెక్స్ట్ రోజు వాళ్ళు చెప్పారంట ఈ రోజు ఐదర్ నేను అర్జునుడిని హత్య చేస్తాను లేకుంటే కృష్ణుడు తన మా ప్రతిజ్ఞని వదిలేయాలి. సో ఇప్పుడు ఏం చేసేది కృష్ణ,
ఒక పక్క తన భక్తుడు అర్జునుడు రక్షణ చేయాలి. ఆ రోజు భీష్మ పితామహుడు ఎంత పరాక్రమంగా యుద్ధం చేస్తాడంటే అర్జునుడు పతనం అవుతారు వాళ్ళ రథం నుంచి. సో ఇంకేమి అర్జునుడు అత్తే కావాలి, భీష్ముడు చేయాలి. అయితే కృష్ణుడు దాన్ని ఎలాగ చేసేది. సో వాళ్ళ రక్షణ కోసం కృష్ణుడే ఒక ఆయుధంని తీశాడు అని చెప్తారు. అది ఒక చక్రం తీసి భీష్మ పితామహుడు దగ్గర పోతారు. వాళ్ళని హత్య చేశారు. తర్వాత భీష్మ పితామహుడు లేదు అని వాళ్ళు తన ఆయుధం వదిలేసి భగవంతుడా నన్ను నువ్వు హత్య చేయి అంటే వాళ్ళు కూడా భక్తులే. సో భగవంతుడు ఇక్కడ భీష్మ పితామహుడు మాటని పెట్టారు. ఇక్కడ వాళ్ళు చెప్పారు, ప్రతిజ్ఞ తీశారు, నేను అర్జునుడిని హత్య చేస్తాను, లేకుంటే కృష్ణుడిని నేను ఆయుధంగా తీసుకుని చేస్తాను అని. కృష్ణుడు చేశారు ఇది. సో చెప్తారు కృష్ణుడు ఇక్కడ ఒకటి అర్జునుడు రక్షణ చేశారు, ఇంకొకటి భీష్మ పితామహుడు ప్రతిజ్ఞ పెట్టారు. సో భగవంతుడు ఈ భౌతిక జగత్తుల ఒక మారలిస్ట్, సత్యమే చెప్పేది అనే దాని కింద పైన భక్తవత్సలుడు అని భగవంతుడు కీర్తి పొందాడు. భగవంతుడికి అది మోర్ ఇంపార్టెంట్. భక్తుడు వత్సలుడుగా భక్తుడి కోసం భగవంతుడు తన మాటనే వదిలేస్తాడు ఒక సమయం. భగవంతుడి మాట ఉంది భక్తులు రక్షణ చేసేది. అయితే అర్జునుడు చెప్పైతే అది డెఫినెట్ ఇంకా అవుతుంది అని చెప్తారు. సో అలాగే చెప్తారు మన ఆచార్య శ్రీల ప్రభుపాదులో వాళ్ళు మనకి ఈ నియమాలు ఇచ్చారు. వ్యవస్థాపక ఆచార్య శ్రీల ప్రభుపాదులు వాళ్ళు చెప్పారు 16 సుత్తులు మీరు జపం చేయండి. 108 హరే కృష్ణ మహామంత్రం జపం చేసేది 108 × 16. ఇది ఎవరైనా చేసేయండి. తర్వాత 4 నియమాలు ఏమున్నాయి, మాంసభక్షణం వదిలేసేది, అక్రమ దస్తి సంభోగం వదిలేసేది, ద్యూతము, మళ్ళీ మద్యము, ఇవంతా వదిలేస్తే ఈ పానము వాళ్ళు చెప్పారు నేను ఖండితంగా వాళ్ళని భగవద్ధామంకి తీసుకుపోతాను అని ఒక గ్యారంటీ ఇచ్చారు. సో ఆ శుద్ధ భక్తులు ఆచార్యులు చెప్పినప్పుడు భగవంతుడు వాళ్ళ మాటని పెడతారు. సో అంత శక్తి ఉంటుంది భగవంతుడు శుద్ధ భక్తులు మహాత్ముల మాట. ఇది విషయం. నువ్వు ఘోషించు అర్జున, నా భక్తులైన వాళ్ళు ఎప్పుడు కూడా నాశనం అవ్వరు. తర్వాత భగవంతుడు ఎవరు కూడా నా ఆశ్రయం పొందొచ్చు, ఎవరు కూడా వీళ్ళు అర్హరు కాదు, వీళ్ళు యోగ్యులు కాదు అనేది లేదు. వాళ్ళు ఏమైనా ఉండొచ్చు, ఏ కులంలో ఉన్నా పుట్టిండొచ్చు, వాళ్ళు ఏమో ఒక ఆచరణలు ఉండొచ్చు వాళ్ళు వెనకాలి. అయితే వాళ్ళు తీవ్రంగా వాళ్ళు భక్తి తీసుకుంటే వాళ్ళు పరిశుద్ధులై నా ధామానికి చేరతారు అని భగవంతుడు చెప్తున్నారు. మామి పార్థ విపాశ్రిత్య ఏపి స్యు పాపయోనయ స్త్రియో వైశ్యస్తథా శూద్ర తేపియాంతి పరాం గతిం. ఓ పార్థ, నా శరణు జొచ్చువారో అధము జన్ములైన స్త్రీలు వైశ్యులు శూద్రులు అయినప్పటికీ పరమగతిని పొందగలరు. సో ఎవరైనా అవ్వచ్చు, వాళ్ళు భగవంతుడు ఆశ్రయం పొందితే వాళ్ళు భగవద్ధామం చేరతారు. సో మేము ఏం చేయాలి భక్తిలా? 4 కార్యాలు చేయాలి. ఈ 4 కార్యాలు చేస్తే భగవంతుడిని మేము అవగతం చేసుకుంటాము, భగవంతుని ఆశ్రయం పొందుతాము, భగవంతునికి వెళ్ళిపోతాము. అది ఇక్కడ ఈ శ్లోకంలో భగవంతుడు చెప్పేది. మన్మనాభవ మద్భక్తో మధ్యాజి మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. ఎప్పుడు నన్నే తెలిసండి మనసులో. భగవంతుని ఎప్పుడు మేము తెలియాలి అంటే భగవంతుని నామం చెప్పాలి. ఈ రోజు మనకి భగవంతుని రూపంని స్మరించే ఒక శక్తి లేదు మన మనసులో. మనకి భౌతికంగా ఎంతో రూపాలు ఆకర్షణలు ఉన్నాయి. దానికే చెప్పారు ఈ హరే కృష్ణ మంత్రాన్ని చెప్పించండి, సతతంగా చెప్పించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. ఈ జపం చేసే ద్వారా భగవంతుని మన మనసులో స్మరణ అవుతుంది మనకి. అంటే భగవంతుడి భక్తులు అవ్వాలి, మనము భగవంతుని పూజించాలి, భగవంతుని నమస్కారం చేయాలి. ఈ 4 కార్యాలు కృష్ణుడికి చేస్తే మనము భగవంతుడు చెప్పేది ఖండితంగా మీరు నా ధామంకి చేరతారు అని చెప్తారు. సో ఈ అధ్యాయంలో నేరంగా భగవంతుడు నన్ను తెలుసండి, నన్ను భక్తి చేయండి, నా ఈ సేవ్ చేయండి అని భగవంతుడు చెప్తున్నారు. ఈ రాజవిద్య రాజగుహ్య అధ్యాయం అని చెప్తారు. ఈ భగవద్గీతలోనే ఇది ఒక ఈ అధ్యాయం, ఇది ఒక స్పెషల్ అధ్యాయం. ఇది రాజవిద్య రాజగుహ్య యోగం అనేది చాలా ముఖ్యమైన శ్లోకాలు ఉన్నాయి దీంట్లో. సో ఎవరైనా ఏమైనా ప్రశ్నలు ఉంటే మేము చూస్తాము. దేవదేవుడైన శ్రీకృష్ణ భగవానికి శరణు జొచ్చి ఆయన పట్ల ప్రీతిపూర్వకమైన భక్తియుక్త సేవల చేయుట ద్వారా అత్యుత్తమైన గోలోక బృందావన ధామను మనము పొందగలుగుతాము. సో ఆల్రెడీ ఎక్కువ మంది ప్రశ్నలు వేశారు, ఆన్సర్ ఆల్రెడీ చేశాను నేను. ఎవరికి ప్రశ్న మేము ఆన్సర్ చేయలే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. పత్రం పుష్పం ఫలం తోయం దగ్గర అక్కడ ఆ మనిషి ఒక అతనేమో ఉన్నాడు, అతనేమో ఇలా చేయి పెట్టుకున్నాడు, దాని అర్థం ఏంటండి? గాయత్రి మాతాజీ మీకు తెలుసు ఇది స్టోరీ? మాతాజీ ఓకే ఓకే. ఇది ఎవరు అంటే మాతాజీ వీళ్ళు ఒకరు భక్తులు. వీళ్ళు భక్తులు ఈ భక్తి రసమ సింధు అని పుస్తకం ఉంది చూడండి, అక్కడ ప్రభుపాదులు రాస్తారు ఈ వీళ్ళ గురించి. ఆ భక్తి రసమ సింధులో ఉంది ఈ స్టోరీ ఇది. సో ఒక బ్రాహ్మణుడు వీళ్ళు వింటారంట, వీళ్ళు
ఏం వింటారు అంటే ఈ భగవంతుడి భక్తిని మనము ఆ మన బాహ్య ఇంద్రియాల నుంచి చేసేది అని కాదు, మనసులో కూడా భగవంతుడిని భక్తి చేయొచ్చు అని వింటారంట. అది కూడా మనకి ఫలం దొరుకుతుంది. ఇప్పుడు మేము భగవంతుడి సేవ చేయాలి అంటే భగవంతుడికి ఒక ఫల పుష్పం అర్పణ అర్పణ చేస్తాము. ఫలాలు, పుష్పాలు అంతా. సో దీనికి కొంత డబ్బులు కావాలి దీనికి. లేకుంటే చేయొచ్చు. ఇది అయితే భగవంతుడు పెద్దదేమీ అడగలే. పత్ర పుష్పము ఇది కొంతగా మన శక్తిగా మేము చేయొచ్చు. భగవంతుడికి అర్పణ చేయొచ్చు ఇది. సో ఎవరు కూడా ఏ భూలోకంలో ఎక్కడున్నారో ఎంత పేదవాళ్ళు కూడా కొంత పత్రం, కొంత పుష్పం భగవంతుని అర్పించి వాళ్ళు సేవ చేయొచ్చు. అవుతాను కూడా కొంత సమయం కాకుండా ఉండొచ్చు. సో వీళ్ళు ಯಾವುದೋ ప్రవచనంలో విన్నారంట భగవంతుడి సేవ మనసులో కూడా చేయొచ్చు అని. సో వీళ్ళు ప్రతిరోజు ఏం చేస్తుంటారంట ఈ గోదావరి నదిలా ఎక్కడో గోదావరిలో వాళ్ళు ಯಾವುದೋ శోణితాపురం ಯಾವುದో చెప్తారు ఆ ఊరు పేరు. అక్కడ వాళ్ళు వండుకొని ప్రతిరోజు స్నానం చేసేదంట. స్నానం చేసిన అంటే రోజు మార్నింగ్ స్నానం చేసిన తర్వాత వాళ్ళు కొంత వెనకాలి సమయంలో అందరూ కూడా ఈ యమ ప్రాణాయామ అంతా తెలుసుకో ఉంటుండ్రి వెనకాలి యుగంలో. అది చేసి వాళ్ళు మనసుని నియంత్రిస్తుంటారంట. అంత నిగ్రహం చేస్తుంటారంట. మన కలియుగంలో ఇవంతా కావద్దు. దానికి మనకి నేరంగా హరినామం చెప్పండి అని చెప్తారు. లేకుంటే వీళ్ళు అంత చేసి మనస్సు నిగ్రహం పెట్టుకొని వాళ్ళు మనసులో ధ్యానం చేస్తుంటారంట. ఒక భగవంతుడ మూర్తి ఉండేది. దివ్య ఒక మూర్తి నేను పూజ చేస్తున్నాను. ఆ మూర్తికి ఇప్పుడు తిరుపతి బాలాజీ భగవతి మీరు వాళ్ళు దర్శనం తీస్తుంటే మీకు వాళ్ళని స్మరించవచ్చు మీరు. వాళ్ళని స్మరించిన వీళ్ళు నేను ఎంతెంతో నదీలు గంగా, యమున, సరస్వతి, నర్మదా, సింధు, కావేరి అంత ముఖ్యమైన నది నుంచి వాళ్ళు బంగారము దీని నుంచి అంత కొడపానాలు అంత దీంట్లో ఏం చెప్తారు అది ఇది పాత్రలు కొడపానాలు తెచ్చి దాంట్లో భగవంతుని స్నానం చేసేది అని స్నానం చేపించేది రోజు అని వీళ్ళు ఆలోచన చేస్తుంటారు. అంటే ఎలాగ మనము భగవంతునికి అభిషేకం చేపిస్తారు అలాగే వీళ్ళు ఈ ఇంత పెద్ద పెద్ద నది నుంచి తెచ్చి పవిత్రమైన నది నుంచి బంగారు కొడపానాల్లో స్నానం చేపించేది అని ఆలోచన. తర్వాత భగవంతునికి పంచామృత అభిషేకం చేసేది, రకరకాలుగా భగవంతునికి వస్త్రాలు, ఆభరణాలు, భూషణ అర్పించేది. తర్వాత భగవంతునికి నైవేద్యం ఎంతెంతో రకరకాలుగా తయారీ చేసి అని అంత మనసులోనే యావది బాహ్యంగా అవుతాలే ఏమి వాళ్ళు వంట చేస్తాలే ఇంకొకటి వస్తువులు తెస్తారు ఏమీలే వాళ్ళ మనసులోనే వాళ్ళు ధ్యానించేదంట. నేను ఇలా చేస్తున్నాను కృష్ణుడి భగవంతుడికి. ఇది ఇలాగా ఎంతో సంవత్సరాలు చేశారంట. ప్రతిరోజు ఇదే కార్యం వాళ్ళు ఒక వచ్చేది నదిలో స్నానం చేసేది, మళ్ళీ మనసుని సంపూర్ణ నియంత్రించేది, మనసులోనే భగవంతుని సేవ చేసేది. సో ఇలాగా ఎంతో సంవత్సరాలు జరిగింది అని చెప్తారు. ఒకరోజు వాళ్ళు ఆ మనసులో భగవంతుడి పూజ భగవంతుడు చేసేటప్పుడు వాళ్ళ ఆలోచన నైవేద్యం భగవంతుని అర్పించాలి. ఒక ఇది ఆహారం నేను వంట చేశాను, ఒక స్వీట్ రైస్. ఇది కొంత హాట్ గా ఉంది, ఇది కోల్డ్ గా, ఇది చల్లగా ఇది అర్పించేస్తే టేస్ట్ ఉంటుంది. సో అలాగే వాళ్ళు ఆలోచన చేస్తే దాన్ని టచ్ చేశారంట, స్పర్శం చేశారు. ఇమీడియట్ వాళ్ళకి కొంత వాళ్ళు బర్న్ అయింది వాళ్ళకి చేతులు. మనకి ఎలాగ ఒక బర్న్ కుకింగ్ చేసినప్పుడు ఏదైనా హాట్ వెజల్ అయింది. అప్పుడు వాళ్ళు వాళ్ళ కళ్ళు తీసి ఇది ఏమైంది ఇది అని వాళ్ళు చూస్తున్నారు. వాళ్ళకే షాక్ అయింది. నేను మనసులో ఆలోచన చేస్తున్నాను, ఓకే నిజంగానే అయింది కదా ఇది వాళ్ళు చూశారు. అప్పుడ నారాయణుడు వైకుంఠ లోకాల్లో లక్ష్మీదేవి ఉన్నారు. వాళ్ళు కొంచెం స్మైల్ ఒక నవ్వు తెచ్చారంట. అప్పుడు లక్ష్మీదేవి అడుగుతారు, ఇవాళ మీరు నవ్వుతున్నారు, ఏ కారణంగా మీరు నవ్వుతున్నారు చెప్పారంటే అప్పుడు నీకు తెలిపిస్తానేమో చెప్పి ఒక విష్ణు వైకుంఠ విమానం వచ్చిందంట. వీళ్ళని ఈ బ్రాహ్మణుని ఇమ్మీడియట్ గా త్వరనే వీళ్ళని తీసుకుపోయారంట వైకుంఠలో. అంతే చూపించేది మేము చేసే ఒక భక్తి కార్యాల్లో మనకి అంత సామర్థ్యం ఉండి మేము అది బాహ్యంగా చేయాలి అనేది కాదు, అది మనసులో కూడా భగవంతుని మేము భక్తి యోగని ఒకటి నమ్మకం అనేది మనకి ఉండి భగవంతుని సేవ చేస్తే అది కూడా ఫలం దొరుకుతుంది. అంటే భక్తి అనేది అంత పవర్ఫుల్ ఇది. అయితే మనకి దీంట్లో నమ్మకం కావాలి. అది ఆ నమ్మకం వచ్చేది ఆ గురువు మనకి కృష్ణుల కృప అనేది. బ్రహ్మాండ భ్రమితే కోనో భాగ్యవాన్ జీవ్ గురు కృష్ణ ప్రసాదే పాయ్ భక్తి లతా బీజ్. ఈ బీజం, ఈ భక్తి ఒక బీజం అనేది ఇది అంత ఈజీగా దొరకదంట. వేరే బీజాలు దొరుకుతుంది మనకి. కర్మ బీజ అనేది ఇంత పని చేసి మనకి సక్సెస్ పొందాలి, ఎంతో మంది చేస్తున్నారు సమాజంలో భౌతిక విషయంకి వాళ్ళు ముందు వచ్చేదానికి. ఇంకొంతమంది జ్ఞాన బీజాలు, ఇంత జ్ఞానం పొందాలి, అంత జ్ఞానం పొందాలి, భౌతిక జ్ఞానం. అయితే ఈ భక్తి భగవంతుని పైన రావాలంటే, ఈ బీజం దొరకాలి అంటే ఇది ఎవరికో దొరుకుతుందంట. బ్రహ్మాండ భ్రమితే, ఈ బ్రహ్మాండంలో ఎంతెంతో జన్మాలు, ఎంతెంతో లోకాలనేమో పర్యటన చేస్తూ తర్వాత గురు కృష్ణ ప్రసాదం నుంచి వీళ్ళు దొరుకుతున్నారు. తర్వాత ఇందాక మీరు చెప్పారు కదా ప్రభుజీ, అక్కడ ప్రసాదం తీసుకెళ్తాడు ఒక అంటే తండ్రి బిడ్డకేమో రోజు దేవునికి ప్రసాదం నవ్వుచమట్టమండి, అది అలర్నాథ్ అండి.
ఎస్, ధన్యవాదాలు. మాది అలాల్నాథ్ ఎస్. హరే సో కృష్ణ అలాల్నాథ్ ఆ భగవంతుడు ఇప్పుడు కూడా అక్కడ ఉన్నాడు. అక్కడ ఆ భగవంతుడు విష్ణుమూర్తి అక్కడ కృష్ణమూర్తి. సో అక్కడ ఈ ఒక వాళ్ళ ఎవరు ఆ పూజారి ఎవరు ఉన్నారు, ఆ బ్రాహ్మణుడు వాళ్ళ పుత్రుడు. సో బ్రాహ్మణుడికి వాళ్ళకి అంత నమ్మకం లేదు భగవంతుడు స్వీకరిస్తారంటే. అయితే వాళ్ళ పుత్రుడు అమాయకుడు, చిన్న అబ్బాయి, ఎంతో ఒక దీనికి అమాయకుడు భగవంతుడు ప్రార్థించినప్పుడు భగవంతుడు అది స్వీకరించింది. అలాల్నాథ్. హరే కృష్ణ. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. సో ఆల్మోస్ట్ టైం అయింది. నేను మోస్ట్లీ ఎగ్జిట్ అవుతాను. మాతాజీ మీరు ఉన్నారు కదా, మీరు కంటిన్యూ చేయొచ్చు ఆన్సర్ హరే చేయొచ్చు. కృష్ణ ప్రభుజీ. హరే కృష్ణ. మీరు ఉన్నారు, మళ్ళీ ఆ గాయత్రి మాతాజీ కూడా ఉన్నారు కదా. అలాగే Yes, Prabhu. Hare Krishna, Prabhu. ఇద్దరు కూడా మీరు సో నేను 6:30కి స్టార్ట్ చేయాలి. 6:35కి స్టార్ట్ చేశాను. రేపు కూడా ఇంకా స్టార్ట్ చేశాను. ఈ రోజు కొంత లేట్ ప్రెజెంటేషన్ చేశాను. నేను అనుకున్నాను కొంతమంది ఆల్రెడీ ఆల్మోస్ట్ ఎవ్రీడే 7 o'clock వస్తున్నారు, వాళ్ళకి మిస్ అవ్వకూడదని చేశాను. నేను మోస్ట్లీ రేపు రోజు కొంత ప్రెజెంటేషన్ కూడా 6:40, 6:45కి స్టార్ట్ చేస్తాను నేను. అప్పుడు లాస్ట్ క్వశ్చన్స్ తీసుకునే అవుతుంది నాకు. ఓకే మాతాజీ, మీరు ఇద్దరు కూడా కోస్ట్ లో ఉన్నారు కదా, ఒకరికి హోస్ట్ చేసేస్తాను నేను. గాయత్రి మాతాజీ మీకు చేసేస్తున్న హోస్ట్, మీరు అప్పుడు డివైడ్ చేయొచ్చు. ఓకే. Yes, Prabhu. మళ్ళీ ఇంకొంతమంది ఉన్నారు, మన సంగీత మాతాజీ ఉన్నారు, వీళ్ళంతా ఉన్నారు. ఎవరు వాళ్ళు ఉండారంటే మీరు ఇంకా చిన్న గ్రూప్స్ కాన్సెప్ట్ చేసుకొనొచ్చు. వీళ్ళు ఉంటారు, ఎవరు ఉంటారు చూసాను నేను. అప్పుడు చూడండి మీరు ఎలాగా, మీరు 3 or 4 డివైడ్ చేసుకొని మీరు ఆన్సర్ చేస్తారా ఎలాగ చూడండి. ఓకే ఓకే మాతాజీ, మీకు ఆల్రెడీ హోస్ట్ చేశాను కదా నేను. Yes, Prabhu. Yes, Prabhu. ఓకే, నేను అట్లయితే లీవ్ అవుతాను. అందరు కృష్ణ. భక్తులకి ధన్యవాదము. సో నాకు ఇప్పుడు అదే ఆర్తి మేము పోవాలి, ఇదే కంప్యూటర్ దానికి యూజ్ చేస్తారు, సో కావాలి దానికి, సో క్షమించాలి. హరే కృష్ణ. అందరికీ ధన్యవాదం. హరే కృష్ణ.